โห นำป้อออกแม่ออกศรัทธา ไหว้พระแล้วก็สวดมนต์กั๋นไป เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเน่อ กับต๋นกับโต กับครอบกับครัว กับลูกหลานตันเต้า ไปหนรถไปเฮอ ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดเฮก็ดี ขอเดินทางแคล้วคลาดปลอดภัยเน่อ อ้าว ถ้าพร้อมแล้ว ก็ไหว้พระพร้อมกั๋นไปเลยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัฏฐวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเอ้อ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอาราม ข่วงแก้วตังสาม พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้ปิ๊นเน่อนาบุญศรัทธา ได้โผดผายย้ายบุญ โผดแผ่เมตตาศรัทธาญาติโยมมาทำบุญนะ ก็ปั๋นปอนปั๋นศีลหื้อเปิ้นมีก๋ำลังอกก๋ำลังใจ๋ มีความสุขก๋ายสบายใจ๋ หันชายผ้าเหลืองมาทำบุญ ก็มีความสุขแล้ว ขอหื้องอกงามไพบูลย์ในพระศาสนาเนาะ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ มีความสุขก๋ายสบายใจ๋ กิ๋นข้าวลำกิ๋นน้ำลง ปราศจากโรคภัยไข้เจ็บ โรคภัยไข้เจ็บตังหลายต่างๆ หายหนีไก๋แสนโยชน์แสนวาเน่อ ปิ๊นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้ลุกเหินเดินตังใดไปไหนมาไหนบ่ได้ นอนติดตั่งติดเตียงก็ขอปิ๊นก๋ำลังจิตก๋ำลังใจ๋ เอาวิทยุปิ๊นกู่นะโลงเน่อ มันตึงมีวันคำธรรมะหลากหลายเน่อ มีตึงภาษาเมือง ภาษาไทย ภาษาเผ่าพันธุ์ต่างๆ ภาษายอง มันมีหมดอะเนาะ ฟังไป ย้อมจิตย้อมใจ๋ไปเน่อโลงเน่อ นะ ปิ๊นก๋ำลังจิตก๋ำลังใจ๋ ก็ฟังน้ำฟังธรรม ธรรมะของพระพุทธเจ้านี่มีนักหนาปะป๋าน เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์เนาะ ก็ฟังไป พ่องต๋นนึ่งเปิ้นเตสน์ เปิ้นเก่งมรดกธรรม เปิ้นก็เตสน์ธรรมเมืองไป เปิ้นเก่งบรรยาย เปิ้นก็เอาต๋ามตี้เปิ้นได้ถนัดต๋นแต่ละต๋นเนาะ อ้าว ต่อไปตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ก็ในช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ 5 โมงเถิง 7 โมงนั้นก็ฟังท่านพระครูวรธรรมนาถเน่อ นะ เปิ้นก็อยู่เจ้าอาวาสวัดหนองเหง ก็จะมาต่อรายการตุ๊ลุง วันนี้ตุ๊ลุงก็ได้รับฉันทานุมัติจากท่านพระครูอภิวัฒนวิกรม ได้มาบริหารดำเนินรายการในรายการนี้กั๋นต่อไปเนาะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตปเน่อ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณองค์ขลงในเมืองได้ฟังกั๋นไป สถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในหลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้เนาะ ลิงก์สัญญาณสามอำเภอฟังกั๋นไปนะ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้โหเฮา รุจิสมบัติ เงาคำเน่อ สถานีวิทยุธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านเจ้าอาวาส และก็ท่านพระอาจารย์ชวลิต ชยวังโส ลิงก์สัญญาณโซนใต้ฟังตั้งแต่ตี 2 มาเพ็ง ฟังกั๋นไป สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระปลัดอุทัย ตึงสองอุทัย จื้อเปิ้นเหมือนกั๋น สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ สถานีตี้เก้าสุดท้าย R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็สถานีหนองหล้า FM 100.25 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ โดยคุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้ก็ลิงก์สัญญาณไปแล้ว ศรัทธาญาติโยมตังหลาย นำเอาเสียงของตุ๊ลุงเนี่ยนำสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองตังหอตังเฮือนก็ฟังกั๋นไป วันนี้มาปบมาปะกั๋นก็เป๋นบุญแถมวันเน่อ เฮาก็มีบุญแถมวันนึ่งตี้ได้มืนต๋า ได้ยินเสียงไก่ขันจะได้หันตะวันเนาะ ได้หันตะวันแถมแก่นนึ่ง ความจริงก็แก่นเดียวกั๋นน่ะเนาะนะ อันนี้เฮาก็มีบุญยืนยาวต่อไป อายุหมั้นยืนยาวเน่อ ศรัทธาเน่อ นะ บ่ได้เจ็บไข้ได้พยาธิเนาะ ก็ฟังน้ำฟังธรรมอยู่ไป กิ๋นไปตานไปต๋ามอัตภาพของใผมันเนาะ วันนี้ปะกั๋นเป๋นวันจันทร์เน่อ ศรัทธาญาติโยม วันติ๊ดก่ะสุมาเต๊อะ อี้นี่คุณเฒ่า เป๋นวันติ๊ดนะ เปิ้นว่าวันครอบครัวนะ วันติ๊ด วันติ๊ดนี่ก็ตรงกับวันตี้ 20 แล้วก่ะเนาะ วันนี้เป๋นวันตี้ 20 เน่อ ศรัทธาเน่อ วันตี้ 20 ของเดือนกุมภาพันธ์ เหลือแถม 6-7 วัน 8 วัน กุมภานี่มันจะมีอยู่ 28 วันเนี่ย ศรัทธาเนาะ ฉะนั้นก็ใก้ตี้จะเส้งวันเส้งเดือน ปฏิทินนี่เปิ้นก็ฉีกออกติ๊กๆ อะ เมื่อก่อนนี่จะมีเป๋นใบ เป๋นใบ เป๋นใบนะ มันออกป๊อกอยู่ตี้อันตังลุ่มอะนะ เฮาก็ฉีกไปเป๋นใบ เป๋นใบ เป๋นใบ เส้งไปตึงวันตึงวันเอกอะ เฮาเปรียบเหมือนอายุเฮาเนี่ยก็เส้งไปตึงวันตึงวันน่ะเนาะ เส้งไปตึงวันตึงวัน ดังตี้ตุ๊ลุงจะได้เอาพระธรรมเตสนามาเตสน์หื้อศรัทธาได้ฟัง เป๋นธรรมบรรยายธรรมเที่ยงแท้นะ ธรรมเที่ยงแท้ วันนี้ก็ได้รับความเป๋นเจ้าภาพจากเฮียตี๋ เฮียตี๋นี่คุณกำพล คุณแม่คำปัน จุมาลีนะ เปิ้นอยู่บ้านปากตางเจริญเน่อ ปะกั๋นตะวาตี้ปุ้น สำนักสงฆ์สว่างมงคลธรรมนะ เปิ้นก็ไปจ้วยก๋านจ้วยงาน ไปร่วมบริจาค ไปฮับห้องน้ำนึ่งห้อง 3,000 บาทเนี่ย เปิ้นเฮียตี๋นี่เปิ้นก็เป๋นเจ้าภาพก๋านน้ำก๋านธรรม เปิ้นเป๋นไทยเป๋นตึงนังเนาะ ขอถวายปัจจัยก๋านเทศน์ หื้อตุ๊ลุงเทศน์ธรรมหื้อนะ เปิ้นอุทิศบุญกุศลไปหื้อป้ออินถานะ ป้อหลวงอินถา แล้วก็แม่น้องนี่นะ ทิพย์คำป้อนะ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้าเน่อ เฮียตี๋ถ้าว่าฟังอยู่ก็ฟังไปเน่อนะ ตุ๊ลุงเตสน์หื้อแล้วนี่นะเนาะ แม่คำปัน ว่าเปิ้นเมิดตึงกู้ตึงสีภรรยา หรือว่ากู้ข้างเตียมคิงเปิ้นก็ไป แม่คำปันก็ไป จุมาลี เพราะว่าอยู่ใก้กั๋นนะ บ้านใก้เรือนเคียงกั๋นเนาะ ขอบคุณเฮียตี๋เน่อ แล้วก็แม่บุญศรี แม่ป้าบุญศรี ปาน้อย เปิ้นก็เป๋นก๋านเตสน์หื้อตุ๊ลุง อุทิศบุญกุศลไปหาลุงคำเน่อเนี่ย ลุงคำก่อนนี่เปิ้นมีอินทรีย์จีวิตอยู่ เปิ้นขับรถ ขับรถเนี่ย ต้านพระอาจ๋ารย์สมหวังนะ โธ่ แต่จ้วยวัดจ้วยวาแต๊ๆ ลุงคำนี่นะ ส่งตุ๊ลุงไปฉีดยาสองเข็มอะ เข็มแรกก็เข็มสองอะ เข็มสามเปิ้นบ่ได้ไปสักกำ เปิ้นเสียไปก่อนนะ ก็ขอบุญกุศลไปฮอดไปเถิงเติงต้านเน่อ ตี้ได้เอ่ยนามมาก็ดีเนาะ ก็เดี๋ยวก็มาปั๋นปอนเน่อ แหมกำนึ่งก็แม่เพ็ญขาวเตี้ยนะกั๋นเนาะ เหมือนเคยเน่อตุ๊ลุง ก็เหมือนเคยต้านไปหาป้อหาแม่เปิ้นเน่อ ไปเก็บน้ำหยาดไว้ได้แม่เพ็ญ เอาละ เกิ่งชั่วโมงแล้ว อารัมภบทมานะ จะเตสน์ธรรมก่อนเน่อโลงเน่อ เป๋นธรรมบรรยายนะ ธรรมเที่ยงแท้นะ อ้าว ตั้งนะโมไว้ก่อนเน่อ พรหมา จะ โลกาธิสะ เอา บ่ใจ้ บ่ได้ เอาว่าไปเลยตุ๊ลุง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท อะมะตัง ปะทัง ปะมาโท มัจจุโน ปะทัง อัปปะมัตตา นะ มิยันติ เย ปะนัตตา ปะมัตตา ยะถา ปะตานิ ปะมาติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนาในเรื่องธรรมเที่ยงแท้นะ เปื้อตอบสนองต๋ามความประสงค์ของต้านเจ้าภาพเนาะ ต้านเจ้าภาพ พร้อมด้วยญาติกาวงศามิตรแก้วสหายคำ ป้อแม่ปี้น้องอยู่ตี้ไหน บ้านใก้บ้านไก๋ตังใดก็ได้ฟังจากคลื่นวิทยุพร้อมอกพร้อมใจ๋กั๋น เป๋นสมานฉันท์สามัคคีบำเพ็ญกุศล เปื้อจักอุทิศแผ่กุศลไปหาผู้ตี้ล่วงลับดับขันธ์ไป ก็นับว่าต้านตังหลาย ได้ทำความดี มีกตัญญูกตเวทิตาธรรมเน่อ ซึ่งนักปราชญ์ราชบัณฑิตทรงสรรเสริญว่าเป๋นคนดี มีคุณธรรมนะ มีคุณฮู้บุญฮู้คุณ บ่ประมาทขาด บ่ประมาทนั้นในชีวิตดังนี้ ดำเนินต๋ามภาษิตเบื้องต้น เปิ้นบอกว่า อัปปะมาโท อะมะตัง ปะทัง เป๋นอาทิเน่อ ซึ่งเปิ้นแปลเป๋นไทยว่า บุคคลใดถ้าบ่ประมาทนี่นะ เป๋นตางแห่งความตี้บ่ต๋าย นี่ ถ้าเฮาบ่ประมาท บ่ขาดสตินี่นะ เฮาบ่ประมาท กาดเฮาบ่ตกอะ ผู้ตี้บ่ประมาทแล้วนะ ผู้นั้นนี่เปรียบเสมือนคนตี้ อันคนตี้ประมาทนี่เปรียบเสมือนคนตี้ต๋ายแล้ว ดังนี้เนาะ นะ กำว่าประมาทนี่นะ ศรัทธา กำว่าประมาท ปมาโท บาลีเปิ้นว่าปมาโท เป๋นกำบาลี ส่วนกำไทยเปิ้น นั้นเปิ้นก็ได้แก่ความประมาท นี่ ความประมาทว่าอั้นเน่อ ยกตั๋วอย่างความประมาทหลายอย่าง ขับรถขับลาบ่มีสติ ขับรถแย่นดีๆ นะ ปุโตยำแยกแย่นตวยนะ ยำคันเร่งนะ ก็ถือว่าประมาท ก็ได้แก่ ซ้ำตี้เฮากึ๊ดผ่อว่า เฮาจะนั่ง จะนอน จะยืน จะเดิน จะเตียว จะอยู่ จะกิ๋น จะนึก จะกึ๊ดนะ จะทำอะหยังก็ต๋ามแต่ งานอะหยังก็แล้วแต่เน่อ จะต้องมีสติ คือความระลึกได้ก่อน ความระลึกได้ก่อนเสมอ นะ ว่าบัดนี้นี่เฮาก่ำลังกึ๊ดหยังอยู่ ทำหยังอยู่ อยู่ตี้ไหน นะ อยู่คนเดียวหรือว่าอยู่กับเจ้าหมู่ อยู่กับใผคนอื่นนี่นะ ฮู้พิจารณาสิ่งดังนี้ ก็เป๋นสิ่งตี้อัน สิ่งอันนี้เป๋นสิ่งตี้บ่ดี เพราะว่าอัน ว่าเฮาเนี่ยจะทำอย่างนั้น มันจะผิดศีล จะผิดธรรม จะผิดกฎหมายหรือไม่ เฮาจะทำสิ่งนี้ มันจะดีจะชอบก่อ หรือว่าเฮาทำคนอื่นเปิ้นจะเดือดร้อนก่อ ไอ้นะ พิจารณาลอ ฮู้กึ๊ดเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว นะ ถ้าคนเฮาเป๋นอย่างนั้น ถ้าคนเฮาเป๋นอย่างนั้นอย่างนี้ เฮาจะชอบหรือว่าเฮาจะเดือดร้อน นี่นะ เฮาจะถามตั๋วเก่า แถมประก๋านนึ่งเน่อ ศรัทธาญาติโยมตังหลาย แถมประก๋านนึ่ง มีความประพฤติปฏิบัติ แต่ในสิ่งตี้ดีตี้ชอบ ประกอบไปด้วยสัมมาอาชีวะ อาชีพชอบ คือทำมาหาเลี้ยงชีพด้วยความสุจริตธรรม บ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมืองเน่อ นะ สิ่งใดตี้ว่าบ่ดีก็หลีกละเว้นเหีย สิ่งใดตี้ว่าดีก็ประพฤติปฏิบัติต๋ามไปเลยๆ ดังนี้เป๋นต้นเนาะ บุคคลใดนะหลวงเนาะ บุคคลใดได้ประพฤติปฏิบัติเช่นนี้ เรียกว่าเป๋นผู้ตี้ไม่ประมาท นี่ เป๋นผู้ตี้บ่ประมาทนะ ประมาทนี่แปลว่าเลินเล่อ ตรงกันข้าม ผู้ใดมีจีวิตอยู่อย่างประมาทนะ ปราศจากสติและก็ความระลึก มีความคิดแบบมิจฉาทิฏฐิ มิจฉาทิฏฐินี่ความคิดผิดๆ นะหลวงเนาะ นะ ความคิดผิดๆ มิจฉาทิฏฐิ ก็คือหันผิดเป๋นชอบอะนะ เช่นว่าก๋านดื่มน้ำเมา น้ำอมฤต ดื่มไอ้อื้อนี่เน็ดนี่นะเนาะ อันนี้ก็คือน้ำ อย่างว่านั่นนะ เปิ้นว่า หรือว่าเฮาได้ไปเสพกัญชายาเสพติดหยังต่างๆ เฮโรอีนก็ว่าโก้หรูหรูเอ้ยนะ โก้หรูแต๊ หรือว่าบางคนเนี่ยกึ๊ดว่าก๋านตี้ว่าเปิ้นเป๋นนักเลงอันธพาลนี่ดีเนาะ เน็ดเนาะ เก่งเนาะนะ อันธพาลน่ะ ลูกพี่ ลูกพี่นะ ก๋านว่าบุคคลใดกึ๊ดอย่างนี้นะ เรียกว่ามิจฉาทิฏฐิ คือความกึ๊ดผิดนะ เรียกว่าประมาท ประมาทชีวิตดังนี้นะ บรรดาป้อออกแม่ออกศรัทธาญาติโยม ต้านผู้ฟังตังหลาย สิ่งใดตี้ว่าผิดศีลผิดธรรมผิดกฎหมายบ้านเมือง ผู้นั้นยังกึ๊ดว่าดีนี่นะ ยังว่าดีก็จัดว่าเป๋นเจตสิกรรมนะ เรียกว่าเป๋นเจตสิกธรรม นี่เปิ้นว่าเนาะ คือเป๋นธรรมฝ่ายบาป เป๋นอกุศลเนาะ นะ เป๋นไปตางอกุศล ยกตั๋วอย่างเช่น คนเปิ้นเข้าวัดเข้าวา ไปทำบุญฮักษาศีลฟังธรรม บางคนก็ว่า เออ กึ๊ดไป คนเข้าวัดเข้าวาเชยเนาะ เนี่ยนะ โบราณ ไดโนเสาร์เต่าล้านปี๋ เนี่ยนะ เอาว่าเปิ้นเชยว่ะ หันเปิ้นเป๋นนักเลงอันธพาลนี่เนาะ ชอบต่อยตี๋ เป๋นคนอันธพาล เข้าในงานไหนก็แตกตื่นหั้นนี่นะ เนี่ย คนนั้นก็ว่าตี๋คนอื่นไป หันเปิ้นลักเล็กขโมยน้อย เปิ้นปล้นเปิ้นจี้ หันเปิ้นกิ๋นเหล้าไอ้อื้อ เปิ้นด่าป้อตี๋แม่ ก็กึ๊ดว่า โอ้ ผู้นี้นี่เก่งกล้านักแก่เนาะ อี้น่ะเนาะ เป๋นคนเก่งนะ เป๋นคนปุตโต เป๋นคนโก้หรูเก่ง กึ๊ดอย่างนี้เรียกว่ากึ๊ดไปตางผิด ดังคน เหมือนคนตี้ต๋ายแล้วนะ เป๋นคนตี้กึ๊ดผิดๆ เป๋นมิจฉาทิฏฐิ เป๋นคนตี้ต๋ายแล้ว ปมาตะเนาะ ประมาท คือต๋ายจากความเจริญเนาะ ต๋ายจากความเจริญ ต๋ายจากคุณงามความดี อันความประมาทนั้นนะ แบ่งออกเป๋นสามประก๋านนะหลวงเอ๋ย สามประก๋านมีหยังพ่อง คือประมาทในวัยนึ่งเนาะ ประมาทในชีวิตนึ่ง ประมาทในความบ่มีโรคภัยไข้เจ็บนึ่ง เนี่ย สามอย่างเนี่ยนะ สามประมาทนะ คนตี้ประมาทในวัยนั้นก็มักจะกึ๊ดว่า เออ บ่าเดี่ยวนี้ต๋นโตแห่งเฮานี่ยังหนุ่มยังน้อยอยู่ อี้นะ ยังหนุ่มยังสาวอยู่ บ่ต๋ายง่ายๆ เตื้อแลเนาะ อี้นะ อยู่ไปแถมเมินอยู่ ป่อยหื้อวันเวลา ป่อยหื้อวันหน้าวันต๋า เวลาโอกาส มีเวลาโอกาสก็ก้อยเข้าวัดเข้าวา ทำบุญสุนทานฮักษาศีลดังนี้ อันนี้เรียกว่าประมาท ประมาทในวัยเนาะ ศรัทธาเนาะ ส่วนผู้ตี้ประมาทในชีวิตนั้นก็มักจะกึ๊ดว่าต๋นโตเฮานี่ยังมีเวลา ยังมีโอกาสแถมนักหนาปาป๋านนะ ต๋อนนี้เฮาก็ยังหนุ่มอยู่นะ ยังมีก๋ำลังวังชาดีอยู่ ประกอบกับบ่าเดี่ยวนี้เฮายังขาดสนเรื่องเงินเรื่องทองอยู่ อี้นะ ป่อยหื้อมีเงินมีทองมาก มากนักก่อน ก้อยไปทำบุญฮักษาศีลฟังธรรมดังนี้ อันนี้ส่วนว่าประมาทในชีวิต ส่วนคนตี้ประมาทในบ่มีโรคภัยไข้เจ็บ อโรคยาปรมาลาภา ความมีโรคภัยไข้เจ็บนั้นมันตึงดีแต๊ สุขไหนตี้สุขเต้าตี้เฮามีโรคภัยไข้เจ็บ หลวงเอ๋ยเนาะ ก็มักจะกึ๊ดว่า บ่าเดี่ยวนี้ต๋นโตเฮายังสุขสบายอยู่ มีโรคภัยไข้เจ็บ มีพยาธิโรคามาเบียดเบียนเตื้อ บ่มีเคราะห์ บ่มีเวร มีภัยอันใดสักเตื้อ กิ๋นข้าวลำ กิ๋นน้ำลงนะ เตียวดีดพื้นๆ อยู่ อี้นะ วันหน้าวันต๋ามีเวลาก็ก้อยโอกาส หาโอกาสไปทำบุญ ยังมีเวลาแถมนักอยู่ อี้นะ แถมประก๋านนึ่งเฮาก็ยัง เฮาก็ยังบ่พร้อมเรื่องเงินเรื่องทอง ก็ยังบ่เหลือใจ๊เหลือจ่ายเตื้อเนาะ วันหน้าวันต๋าก่อน เอาไว้หั้นก่อนนะ เอาไว้หั้นก่อนเป๋นหยังอะนะ เอาไว้หั้นก่อนเป๋นหยังอะ นี่นะ ปอมีเวลามีเงินมีทองก่อนนะ บัดเดี๋ยวนี้ก่ำลังเซาะก๋าน ก่ำลังเซาะหาเบี้ยเงินทอง ก็จะไปทำบุญสุนตานฮักษาศีลก่อน ปอมีเงินมีคำนะ ก่อยไปทำบุญฮักษาศีล กิ๋นตานเข้าวัดเข้าวา ดังนี้ เรียกว่าคนประมาทในชีวิตเนี่ย พระท่านว่า อนิจจา วัตสังขารา นี่ อันนี้เป๋นกำตี้ว่าฮิตตลอดกาลเน่อ กำอันนี้นะ บาลีกำอันนี้นะ ต่อไปขอไหว้สานิมนต์ท่านพระคุณเจ้าแปดรูป ได้โปรดพิจารณาผ้าบังสุกุล ณ บัดนี้ ไหว้สานิมนต์นะครับนะ ตุ๊เจ้าก็เตียวไปตังยัง ตังยังก็จ๋ำกำจายผ้านี่ผ้าเหลืองนะ ก็ว่าพร้อมกั๋น อนิจจา วัตสังขารา มันฮิตตลอดกาลนะ ศรัทธา กั๋นไปป่าจ๊านี่บทเนี่ยนะ อนิจจา วัตสังขารา อุปปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปสโม สุโข เนี่ย เดี๋ยวก็มอบแม่ผ้ากอดไว้ตี้อก ก็หลั่งน้ำยาตวยนี้ โส ญาติธัมโม จะ อายัง นิทัชชิโต เปตานะ ก็เดี๋ยวก็เตียวปิ๊กมานี้ ก็เดี๋ยวก็ เอาหมู่เฮาตังหลาย เอาไปเทียบปู๊นเน่อ เอา จ้วยกั๋น จ้วยกั๋น ดู ขึ้นกองฟ้อนปู๊นแล้วเนี่ย เนี่ย อนิจจา วัตสังขารา สังขารตังหลายนี่มันเตงเน่อ ฮู้ความเหงไปมาเหมือนในธรรมเปิ้นว่านั่นน่ะ คือแท้ว่าปี๋นี้เฮาเหมาะอี่นะหลวงเนาะ ไวเลี้ยวไวต่อ หัวเลี้ยวหัวต่อ มันปี๋หน้าเนี่ยจะเป๋นอย่างใด จะได้ใจ๊ไม้เต๊าแล้วจ๊า ละกึ๊ดไปปู๊นกั๋นโล มันจะหนุ่มมาตึงวันนะ เหมือนกับตะวันน่ะเนาะ มันจะตกไปติ๊กๆ จะลับเหล่มผาไปติ๊กๆ แล้วนะ แตนไหนก็เยียะไปเต๊อะเน่อ ศรัทธาเน่อ แตนกิ๋นแตนตานหยังก็ว่าไปนะ จะไปประมาท มัจจุราชมันไล่เฮามาติ๊กๆ นะ หมาล่าเน่อ มันจะเคิดเฮาตะวันใดหมดนะ บางพ่องก็มีโรคภัยไข้เจ็บมาเบียดเบียน หื้อต๋ายไปเสียก่อน นี่ ตี้เฮาประมาทนะ เช่นว่าต๋ายโดยภัยยะต่างๆ บ่าเดี่ยวนี้ความต๋ายมันใก้เข้ามาติ๊กๆ ลงเนาะ ต๋ายง่าย ปิ๊นง่าย ต๋ายง่ายเดี๋ยวนะ ก็เลยบ่ได้ทำความดีสักกำ นี่เรียกว่าเปิ้นประมาท ปิ๊นหยังแลเฮาหนุ่มอยู่ ไปตี้ไหนเตอแลเน่อเนี่ย ไปสุงคนเฒ่าก้ามจาก้าเนี่ย ไปป่าแฮวป่าจ๊าเนี่ย สักวันนี่มันเถิงคิวเฮานะ ว่าคิวเปิ้น เฮาไปงานศพต้องกึ๊ดตลอดเน่อ เปิ้นเรียกว่าสังเคราะห์เนี่ย เป๋นอนุสรณ์อะ เปิ้นว่าเป๋นมรณสติแน่ เป๋นมรณสติ คือกึ๊ดเถิงความต๋าย อันจะมาหาตั๋วเก่าเฮา วันนี้คิวของเปิ้นเน่อ นี่นะ สักวันจะต้องเป๋นคิวของเฮา ตี้จะได้ไปนอนหั้นน่ะ นอนตี้บนโลงทอง โลงเย็นนี่นะ เนาะ ศรัทธาเนาะ เนี่ย คนเฮามันจะแคล้วคลาดไปไหน ศรัทธา คนเฮานี่มันตึงปอร้อยสักคนน่ะ ปอมีเหมือนกั๋น แต่ว่ามันมีไปน้อยเนาะ อันร้อยป๋ายนี่ก็เลยบ่ได้ทำคุณงามความดีสัง บ่ได้สร้างบุญสร้างกุศลผลบุญ เปื้อจะหื้อติดตั๋วไปสู่ปรโลกปายหน้าเนาะ ถ้าเฮาประมาทนี่นะ สัตว์ตังหลายนี่ย่อมเป๋นไปต๋ามกรรมนะ ย่อมหลีกหนีความต๋ายไปบ่ป๊นนะ บ่ว่าจะเป๋นคนตุ๊กข์คนจ๋น คนไร้เข็ญใจ๋นะ พญากษัตริย์มหาสัตว์เจ้า คนกวาดถนนก็ต๋ามนี่ บ่ว่าจะเป๋นคนร่ำคนรวยมั่งมีศรีสุข เป๋นเศรษฐีมหาเศรษฐี ก็ย่อมจะต้องม้วยมอดมรณา คือต๋ายเหมือนกั๋นหมด ทุกรูปทุกนาม ว่าเปิ้นว่าโตเน่อ แต่ว่าจะต๋ายเร็วต๋ายจ๊าเต้าอั้นเน่อ นะ หันกั๋นตึงมื้อตึงวันนี่ เฮาบ่ฮู้โดนะว่า เฮาฮู้วันเกิด เฮาบ่ฮู้วันต๋ายลงเอย จะต๋ายเมื่อใด เฮาจะต๋ายตี้ไหน เฮาจะไปต๋ายสถานตี้ใด เฮาจะต๋ายโดยโรคภัยไข้เจ็บอันใด ไปใจ๋อ่อนเน่อโลงเน่อ อู้หื้อฟังเลยนะ เฮาบ่ต๋ายง่ายละ เฮาจะเป๋นจาใด จะต๋ายในบุญเติ๋นนะ บุญโฮคอมอะนะ ลูกหลานตานเต้าไห้หอนวอนตุ๊กเหลบแหวดซ่องเนี่ย หรือว่าเฮาจะไปดับจิตตี้โฮงยามันบ่แน่สักลาย ศรัทธา นะ หรือว่าต๋ามถนนหนตาง เปิ้นเอาหนังสือพิมพ์ปก เนี่ย มันแล้วแต่กรรมใผกรรมมัน เพราะ เฮาฮู้วันเกิด บ่ฮู้วันต๋ายเน่อ นะ วันเกิดฮู้ แต่บ่แน่จริงวันต๋ายจักมาวันใด ใผก็ตึงบ่ฮู้ บางคนนี่ศรัทธาเนาะ อยู่กับลูกเต้าเมแปงนะ อู้ม่วนจ๋าหวาน กิ๋นข้าวแลงกั๋น ยังหลิ้นยังโนกั๋นอยู่ หยอกล้อหลิ้นกั๋นอยู่ เฮ้อ รุ่งเจ๊ามามีกระด้างเกิกเดิก อย่าศรัทธาเอ้ย พ่องก็หลับต๋ายกำจังก้ายนะ เป๋นอย่างอี้ก็มีนะศรัทธานะ บางคนก็หันหน้าเมื่อเจ๊า ก๋างวี่ก๋างวัน เออ เสี้ยงบุญไปอี้ก็มี อันนี้แหละญาติโยมต้านผู้ฟังตังหลาย อันความต๋ายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้า ช้าหรือเร็ว บ่จ๊าก็โวยอะ ศรัทธาเอ้ย ไปกู่มันเน่อ ไปกู่มัน มันมาเถิงเมื่อใดเฮาก็พร้อม คะแนนว่าเฮาเซาะอันปาทะยังไว้ในโลกเน่อ แม่หลวงมีเออปาทะยังอะ ฮู้เออปาทะยัง เข้าหอนะกะนะ เป๋นปาทะยัง เป๋นเสบียงต่อตางไปตางหน้า สำพองเปิ้นจะต๋าย ได้ลูกหลานมาไห้แวดส่องเอาสตางค์มา เอามาใส่มือหื้อแม่กำไว้ แม่เอ้ย เดี๋ยวนี้ลูกๆ ตังหลายเซาะหาสตางค์เอามาฮอมหื้อแม่เนี่ยนะ ได้หมื่นป๋ายก่อน กันมันกึ๊ดมันค้างตี้ไหนก็จ่ายไปเน่อแม่เน่อ เออ ก็ยามมันเปิ้นดีมีหัง ยามเปิ้นกิ๋นได้ไปปิ๊น ยามเอาหื้อเปิ้นนะ วันนี้ฮู้ว่าเปิ้นจะต๋ายอยู่หั้นแล้ว ก็หมื่นป๋ายก่อนนี่ มันก็อีแม่งอบแงบกันเดี๋ยวถอดจิตออกอันเนี่ย เออ บ่ถูกควัดเอาจัดเวย กูเปิ้นเอาเมื่อแตกอะ ควัดเอามาจัดเวยอะ เอาอีกครับ มามึงเอาไป เอาบ่ายเก้าเอาไป แบ่งกั๋นนี่ อันว่าความต๋ายนั่นน่ะ ศรัทธาญาติโยม ทุกรูป ทุกแห่ง ทุกคนเน่อ แล้วบ่ว่าจะมีเวลา แล้วยังว่าบ่มีเวลา บ่มีเวลาวันยามนะ เอาแน่เอานอนบ่ได้นะ ยิ่งสมัยนี้ก็มักจะต๋ายกั๋นง่ายๆ ว่าในธรรมเปิ้นว่านะ บางทีก็อู้กั๋นอยู่ในรถ อยู่ในบ้านแล้วก็ต๋ายก็มี นี่ อี้โล บางคนนี่ไปสอดลาป่า ไปขึ้นดอยเหวหลิ่งจ้วยดอยจันทน์ ก็ไปตกต๋ายก็มีนะ ตกดอยต๋ายก็มี ศรัทธา บางพ่องนั้นก็ไปตกเก๊าไม้ต๋าย บางพ่องก็ไปถูกเปิ้นฆ่าต๋าย บางพ่องก็ไปกิ๋นยาต๋าย มัดคอต๋าย บางพ่องก็ไปกับรถกับลาตกน้ำต๋าย บางพ่องก็ขี่รถประมาทสะแลบต๋ายก็มี ถูกรถชนต๋าย โอ้ มีหลายเน่อ ศรัทธาเน่อ แล้วแต่กรรมใผบุญมันนะ พ่องก็ขับรถไวยิงล้ำนี่นะ รถพลิกคว่ำต๋ายไปก็มี พ่องก็ต๋ายโดยอุปัตวเหตุเภทภัย หลายตังหลายต๋ายโดยเภทภัยนะ อันมีความต๋ายนี่มีมา มีมากมาย มีมากมาย บ่อาจจะนำมากล่าวหื้อเสี้ยงสุดในตี้นี้ได้เนาะ คนตี้ต๋ายไปโดยอุบัติเหตุนั้น ส่วนมากก็จะมาจากความประมาทะเนี่ย หลวงเอ้ย ประมาทเนี่ยนะ ขาดสติสัมปชัญญะ ยิ่งก็ความระลึกนึกถึงนะ เปิ้นว่าขาดสติสัมปชัญญะ ความระลึกนึกคิดเป๋นส่วนใหญ่ อันนี้แหละต้านผู้ฟังตังหลาย ญาติโยมตังหลายเอ้ย คนเฮานอกจากจะความประมาทตี้กล่าวมาแล้ว ซ้ำยังเพิ่มความประมาทไปแถม หยังตุ๊ ก็เติมไอ้อื้อไปกั๋นเนาะ ใส่ไอ้เวิงไปครับหน่อย ปุดโต้ น้ำอมฤตนะ ปุดโต้ มันก้าแข็งมา มันจะนักอะนะ ก็มันได้ใส่แม่น้อยเนาะ มาต้มคุณมอกซาวนี่มันโกโต มันใจ๋ใหญ่ กั๋นกิ๋นกั๋นแล้วเนาะ สมมุตินะ ในร้านเหล้าตองเนาะ เป๋นหยังเน่อ แม่นาง แม่นาง ลุงมาฉีดอันเฮาไปเน่อ ก็ตุ๊มาเจ้ากับมันสว่างแล้วนะ เหงาสกตกอย่างไก่ปิ้นหา โอ้ เฮาปิ้นหนี้เปิ้นเนี่ย ไปเลี้ยงเขานี่เสี้ยงร้อยป๋ายกั๋นนี่ เซาะหาอันนี้เนาะ ไม้อันนี้ เนี่ย ขนาดมากิ๋นเนี่ยมันใจ๋ใหญ่แล้วเนาะ น้ำอมฤตนี่ หรือบางคนนั้นก็ไปเสพยาเสพติดไปแถมเติมความประมาทนะ ทำหื้อเสียสติขาดความยับยั้ง บ่พิจารณา ก็เลยไปเกิดแห่งภัยพิบัติเนาะ ไปเกิด ไปหื้อเกิดภัยพิบัติ นำมาซึ่งความหายนะ นะ คือตางฉิบหายเน่อ ปากั๋นต๋าย ต๋ายกั๋น บ่ต๋ายก็กางเลิงเนี่ย เปิ้นว่าอี้นะ คน ดังเป๋นข่าวมาตี้ฮู้ได้ฮู้ได้หันกั๋นเนาะ นะ กั๋นอยู่เสมอ อันนี้แหละญาติโยมตังหลาย ความประมาทนะ ตี้พระต้านว่า ตี้พระต้านว่าเป๋นตางแห่งความต๋าย ประมาทนี่ความแห่งความต๋ายเนาะ ผู้ไม่ประมาท ได้ชื่อว่าเป็นผู้ที่ไม่ตายดังนี้นะ คนเฮามัวเมาประมาทในชีวิตนั้น ตึงว่าตั๋วบ่ต๋ายก็เปรียบเสมือนคนตี้ต๋ายไปแล้วนะ เปิ้นเรียกว่าต๋ายทั้งเป๋นนะ เวลาเฮาประมาทนี่นะ เปิ้นว่าต๋ายทั้งเป๋น แล้วก็คือคนตี้บ่ประมาท คนตี้บ่ได้สร้างคุณงามความดี และก็ประโยชน์หื้อแก่ส่วนรวม หื้อแก่สังคมและตนเองเนาะ เกิดมานี่คือบ่ได้สร้างคุณงามความดีสักอย่าง ซ้ำร้ายไปกว่านั้น บางคนนี่ยังประมาทปฏิบัตินอกรีตนอกฮอย แต่ทำแต่ความชั่วทุจริต ก่อความเดือดร้อนแก่สังคมส่วนรวม ก่อกรรมกระทำเวรแต่บาปหยาบจ๊านะ บางคนบ่ฮู้จักคุณป้อคุณแม่ ป้อแม่เลี้ยงใหญ่มาแล้วก็หวังจะหื้อลูกได้ดิบได้ดี ส่งลูกไปฮ่ำไปเฮียนหนังสือ เปื้อจะหื้อลูกเนี่ยเป๋นคนดี อุตส่าห์หาเงินหาทอง จะกิ๋นก็บ่นากิ๋น จะใจ๊ก็บ่นาใจ๊ ฮิฮอมเหมือนลูกเป๋นเตวดาเนี่ย เอาหื้อลูก ซ้ำก๋านฮ่ำก๋านเฮียนก็บ่เอาไหนเลยว่ะนะ บางคนน่ะก็หนีโฮงเฮียนแอ๋วดู เอาเงินตี้ป้อแม่หามาเนี่ย โดยหยาดเหงื่อเผื่อแรงงานน่ะ เอาไปใจ๊ไปเสี้ยงตี้อันบ่ดีบ่ดี คบเจ้าหมู่เจ้าฝูง ป้อแม่ก็ไว้วางใจ๋ว่า เออ เดี๋ยวนี้นะ เนี่ย แต่งไปโอดปี้น้องจาวบ้าน เอ๊ะ มันอยู่ปริญญาปู้นละเน่อ มันเฮียนปริญญาปู้นน่ะ ก็เหมือนมันจบมา มันก็จะเข้า มันมาทำงานใน ธ.ก.ส. ก็ว่าวิฝันวิมานน่ะเนาะ เออ มันเฮียนดีแต๊ลูกเฮานี่นา ไอ้น่ะเนาะ โอดปี้น้องจาวบ้าน ตี้ไหนได้ลูกสำมะเลเทเมา คบเปื้อนฝูง กิ๋นกิ๋นแอ๋วแอ๋วน่ะ เข้าคลับเข้าบาร์ระวังเน่อ เนาะ กั๋นครูถามว่า เอ้า นายทำไมไม่มาโรงเรียนอ่ะ โอ้ ก็ไปจ้วยอี่ป้อเขาน่ะ เปิ้นขึ้นลำไยอ่ะ มันมีใผอ่ะ ผมก็เลยไปขึ้นลำไยจ้วยอี่ป้อแม่ เออ ดีมาก ได้ 3 คะแนนเนี่ย ครูไปฮู้เนาะ มันก็ไปจุครูพ่องอี้ก็มี แบบนี้เรียกว่าเป๋นคนตี้ประมาทในชีวิตเนี่ย บ่ดีเน่อ อี้นา จุหลอกป้อหลอกแม่ หลอกครูบาอาจ๋ารย์ ฉะนั้นต้านสาธุชนตังหลาย เฮาเกิดมานึ่งจาติ อย่าได้ประมาทในชีวิต หมั่นพิจารณาอยู่เสมอว่า สิ่งใดดี สิ่งใดบ่ดี ก็หื้อหลีกเว้นเสียจากสิ่งอันนั้น สิ่งอันเลวร้าย อันบ่ดีตังหลายนะ อันตี้ผิดจากกองธรรม กองศีลกองธรรม ผิดจากจารีตประเวณีดีงามของเฮานะ แล้วก็มาปฏิบัติแต่สิ่งตี้ดีๆ สิ่งตี้เป๋นประโยชน์ จะนาเป๋นประโยชน์ อันตี้จะนำความสุขความเจริญสู่ตนเองและส่วนรวม เช่น จ้วยเหลือเปื้อนมนุษย์ร่วมจาติตวยกั๋น ผู้ตี้เปิ้นตกตุ๊กข์ได้ยากเนาะ แล้วก็ดำรงไว้ซึ่งชาติ ศาสนา พระมหากษัตริย์ อันเป๋นตี้ฮักของหมู่เฮาตังหลาย บุคคลใดถ้าคิดได้แล้วก็กระทำเช่นนี้ เรียกว่าเป็นคนที่ไม่ประมาทนะ บ่ต๋ายจากความเจริญเน่อ หรือว่าเป๋นผู้ตี้มีอมตะธรรม คือธรรมอันทำหื้อมนุษย์บุคคลตี้บ่ต๋ายไปดังนี้ ดังตี้ตุ๊ลุงได้แสดงพระธรรมเตสนา เรื่องธรรมเที่ยงแท้มาก็ปอสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบไปแล้วเน่อ เฮตี หลับไปแล้วก้า ศรัทธาตังหลาย ตุ๊ลุงก็ ได้เอาธรรมะบรรยายเลย ธรรมเที่ยงแท้ มาหื้อศรัทธาได้ฟังกั๋นเนาะ ปอสมควรแก่กาลเวลา ก็บ่ใจ้ว่าหยังใผละเนาะ ศรัทธาว่าไปต๋ามน้ำต๋ามธรรม แหม่ออกไปผ่องนี่นะ แหม่ออกไปผ่อง ก็ขอมอบเป๋นสิ่งตี้ดีๆ หื้อกับป้อออกศรัทธามีความปรารถนาดีสูงไปเถิงบ้านเถิงจองเนาะ เอาต่อไปเอาปอนก่อนเนาะ เอาปอนก่อน จะปันปอนก่อนเนาะ เอาปอนพร้อมกั๋นไปเลยเนาะ แม่เพ็ญเกมเนาะ น้ำหยาดนะ บัดนี้หมายมีคุณกำพล แม่คำปัน จุมาลี หรือว่าเฮียตี๋ บ้านปากตางเจริญ เป๋นเจ้าภาพ ตานน้ำตานธรรมไปหาป้อหลวงอินถา แม่นอง ทิพย์คำป้อ ตี้ล่วงลับดับขันธ์ไปนะ แล้วก็แม่ป้าศรี ป้าบุญศรี ป้าน้อย ตานธรรมไปหากู้ข้างเตียมคิงของเปิ้น เกยอยู่ตวยกั๋นมาก็คือลุงคำ ตี้เปิ้นได้ลับต๋าละโลกนี้ไป แล้วก็มีป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย อยู่ปู๊นเวงหนองหล่องต้าจ๊าง ก็ตานน้ำตานธรรมอุทิศแผ่กุศลไปหาจิตตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ แล้วก็นายอเนก ชัยกาวิน ก็จัดกิ๋นตานไปหาคุณพ่อสอนชัย ชัยกาวิน ตี้ล่วงลับดับขันธ์ไป ก็ขอบุญญาธิการ ก๋านเป๋นเจ้าภาพกั๋นน้ำกั๋นธรรมวันนี้ จุ่งได้ไปฮอดไปเถิง ไปเติงไปตานเน่อ ได้กิ๋นได้บริโภค เป๋นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้ฟังน้ำฟังเตสน์ ได้เอาศีลเอาปอนไปเป๋นตี้เรียบร้อยเนาะ เอาปอนกั๋นตึงหลงตึงหลาย ตุ๊ลุงก็ตั้งอกตั้งใจ๋เตสน์น้ำเตสน์ธรรมหื้อป้อออกศรัทธาญาติโยมได้ฟังเป๋นกู้เป๋นกีมไปนะลุงเน่อ วันนี้วันจันทร์ก็ได้รับฉันทานุมัติ ฉันทานุญาตจากท่านพระครูอภิวัฒนวิกรมเนาะ มาตกมาแตนเปิ้นกั๋นไป จบจากตุ๊ลุงไปหมุนคืนไปในเน่อ ฟังท่านพระครูวรธรรมนาถตั้งแต่ 5 โมงถึง 7 โมงเลยทีเดียว 2 ชั่วโมงนะ เอา ต่อไปจะเล่านิทานแถมเรื่องนึ่งเกิน ศรัทธาญาติโยมยาวพอสมควรนะ คงจะจับเวลาพอดี ประกาศราย ประกาศอันข่าวสารงานบุญกั๋นต่อไปเนาะ นิทานเรื่องนี้เรียกว่าพญาเนื้อชื่อนันทิยะ นี่ นิทานในธรรมนะศรัทธาเน่อ เอาเก่าโบราณนะแกเนี่ย ตุ๊ลุงเอามาเล่าหื้อฟังนะ ยังมีนิทานอีกเรื่องนึ่งนะ ตี้แสดงเถิงก๋านเลี้ยงบิดามารดา นะ เลี้ยงป้อเลี้ยงแม่นี่นะ อตีเต กาเล กิระ ดังได้ยินมาแต่ก๋านก่อนว่า เอโก ราชา ยังมีพญาองค์นึ่งเน่อ ครองสมบัติอยู่ในเมืองสาเกต พญาองค์นี้นี่ชอบเก๋ณฑ์มนุษย์ตังหลายนี่นะ ไปไล่เน่อล่าเน่อ คือยับเอากวางเอาฟานมาแหมนะ สัตว์ป่าด้วยเป๋นนิจนะ เป๋นประจ๋ำอะนะ เอกะทิวสัง ยังมีอยู่หั้นวันนึ่ง มนุษย์ตังหลาย จาวบ้านจาวจองก็มาปรึกษาหารือกั๋นว่า เอ๊ะ ท่านมหากษัตริย์ของเฮานี่ชอบล่าเน่อเฮ็ดแต๊เน่อ เฮาก็บ่ได้อยู่ได้ย่างนี้ เฮาก็ไปเยียะก๋านเฮา ก๋านใผก๋านมัน เฮาก็ดีไปแต๊ แล้วมาเก๋ณฑ์เฮาไปอะ ไปสะล่าเน่อ แล้วเอาอย่างอี้ดีกว่าบ่ เจ้าหมู่ จาวบ้านตังหลาย อันนี้มีคนตี้ว่าเปิ้นมาอันแสดงความคิดนะ เฮาปากั๋นแป๋งคอกปะ แป๋งคอกกว้างๆ ตี้สวนอุทยานอะ แป๋งคอกกว้างๆ เอาไม้เอาหยังมาต่อนมาตี๋แป๋งคอกอย่างคอกควายนี่ก่ะนะ ตี้สวนอุทยานนะ แล้วเฮาก็ปากั๋นไปต้อนสัตว์ ไปล่าสัตว์ แล้วหื้อมันมาขังอยู่ในคอกหั้น นี่ ความคิดนะ จาวบ้านตังหลายก็ เออ ดี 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 ก๋านมาต้อนไว้หั้นนะ เป๋นร้อย เป๋น 50 เป๋น 100 ตั๋วเนี่ย กว่ามันจะเสก เฮาไปเยียะก๋านได้อยู่ หื้อพระองค์ได้ยินเนาะ เอามาต้อนไว้หื้อพระองค์ หื้อพระมหากษัตริย์ได้ยิน ต๋ามความปรารถนาของต้าน เอโด เมื่อว่าปึกษากั๋นพร้อมเปงเฮงหน้าแล้วก็ปากั๋นไปทำคอก แป๋งคอกนะ แป๋งคอกใหญ่เนาะ ตี้สวนอุทยาน สวนอุทยานนะ แล้วก็ปากั๋นไปลาไหล่อะ ลาไหล่ต้อนเข้าไปตี้ขังคอกไว้นะ ตบ มันตึงไล่ ไล่กั๋นมาโลยๆ นะ มันไล่เหล่าอะเนาะ ตถาโพธิสัตโต ครั้งนั้นพระโพธิสัตว์เจ้าของเฮานี่เสวยพระชาติเป๋นเน่อ เป๋นกวางอะ มีจื้อว่านันทิยะมฤคา นันทิยะนี่นะ โอ้ ปาบิดามารดา ปาป้อปาแม่อยู่ในพุ่มไม้เนาะ เลี้ยงป้อเลี้ยงแม่ ป้อกวางแม่กวางเปิ้นนี่นะ มนุษย์ตังหลายก็ล้อมกั๋นเข้ามา กะตี๋โอบมาละ ปุตโตตี๋โอบมาแล้ว อย่าเปิ้นจะลากโอนนั่นนะ ต้อมเข้ามา ต้อมเข้ามา ตี้พุ่มไม้นั้น โพธิสัตว์เจ้า โอ้ ก็จึงกึ๊ดว่า เดี๋ยวนี้มนุษย์มานี่ ภัยมาเถิงตั๋วแล้วเฮ้ย ครั้งนี้นี่ เฮาจะหื้อจีวิตป้อแม่เน่อ อาจจะหื้อจีวิตบิดามารดา หื้อป้อแม่อยู่นี่เน่อ อยู่นี่นะ หื้ออยู่ตี้อันป่า ป่าอันไม้ตี้เปิ้นมีใบไม้อ่อนนะ หื้อกิ๋นหญ้าริมหญ้า กิ๋นริมใบไม้ กิ๋นตี้นี่เน่อ บอกลาป้อลาแม่แล้วนะ กึ๊ดอย่างนั้นแล้ว เมื่อกึ๊ดอย่างนั้นแล้วก็รีบไป โอ้ ปิ๋นอีกเกม เมื่อว่าฝากป้อฝากแม่ไว้แล้ว ป้อเฮยแม่เฮย ลูกจะไปก่อเน่อ ฮักษาเน่อ ฮักษาโตเน่อ ไปแอ่วไก๋เน่อ กิ๋นหญ้ากิ๋นหยังหมู่หิมนี่เน่อ นี่นะ ต้านก็ ต้านตังสองอยู่ตี้นี่ หื้อเป๋นสุขเถิดเน่อ นะ ลูกนี่ก็จะได้ไปต๋ามตางละ ไปต๋ามกรรม บอกอย่างอั้นแล้วก็แล่นน่ะ แล่นก็คือวิ่งก็คือหก แล่นออกจากพุ่มไม้นั้นไป จาวบ้านจาวจองเขาก็บ่ใจ้หันป้อหันแม่เนาะ ว่าป้อกวางแม่กวางก็ขาบอยู่หั้นน่ะ แล้วก็วิ่งออกไปเฉพาะหน้าหลายๆ ตังหลายน่ะ ตี้สัตว์ตังหลายตี้เปิ้นต้อนไปน่ะ ก็แล่นไปใส่ แล่นออกไปสู่เจ้าหมู่ตังหลายนะ โพธิสัตว์เจ้านะก็แล่นไป โพธิสัตว์เจ้าก็วิ่งเข้าไปสู่ฝูงเน่อตังหลายตี้มนุษย์ตังหลายต้อนไล่มานั่นนะ มนุษย์ตังหลายก็ต้อนฝูงสัตว์เข้าไปสู่ในสวนอุทยาน อยู่ในคอกขังหมดแล้ว ปิดประตู๋เรียบร้อยหมดนะ ก็เลยไปกราบทูลถวายหื้อกับพระมหากษัตริย์นะ ตถาราชา ครั้งนั้นพญาปาราณสีนะเนาะ เสด็จออกมายิงเน่อนะ ยิงเน่อในสวนอุทยานวันโต วันโต ทุกวันทุกวันอะนะ ได้มาแล้วก็เอามาปาดนี่ตกปูนกั๋นนี่ อย่างย่างก้า อย่างลาบก้า อย่างเนี้ยมีสะปะเนาะ จุนเน่อตังหลายเนี่ยต้องปันเวรกั๋นนะ ปันเวรกั๋นขึ้น เมื่อเถิงเวรของเน่อตั๋วใด เน่อตั๋วนั้นก็ต้องไปเอาอกไปหับธนู หื้อพญาได้ยิงว่ะ ตถาโพธิสัตโต ในวันนั้นนี่สุบจับเวรพระโพธิสัตว์เจ้าพอดี พระโพธิสัตว์เจ้าตี้เป๋นกวาง พญากวางนั่นนะ ออกมานะ ออกไปยืนตี้หน้าผาตี้หั้นนะ จะหื้อพระราชายิงธนูไว้ก่ะ โอ้ แล้วก็เปิ้นก็ขึ้นว่าแผ่เมตต๋าว่ะ พญากวางนี่นะ พระโพธิสัตว์เจ้านี่แผ่เมตต๋าหื้อแก่พระมหากษัตริย์ แล้วก็ระลึกเถิงคุณป้อคุณแม่ ป้อเหย แม่เหย ในเวลานี้ลูกอยู่อันตราย ลูกพร้อมตี้จะต๋ายทุกเวลานาที ขอหื้อป้อหื้อแม่เนี่ย คุณป้อคุณแม่มาปกปักฮักษาลูกตวยเน่อ นี่นะ หลังจากอธิษฐานจิตแผ่เมตต๋าภาวนาในป่านั้นแล้วนะ ขั้นพระราชาก็แผลงศรมาก่อนเนาะ ก็คือง้างธนูเนาะ แผลงศรนี่นะ ศรก็บ่ออกจากแหล่ง โอ้ นาน ศรก็บ่ออกจากแหล่ง ดีดไหนก็ได้ มาเยี่ยมออก ยิงบ่ออกแล้วนี่ โอ้ ขามนักแก้ด้วยกั๋นเนาะ โอ้ โดยผลเมตต๋า แห่งเป๋นอัศจรรย์เน่อ คุณป้อคุณแม่จ้วยก้ำนะ พระราชา พระเจ้าปาราณสีน่ะ จึงตรัสถามเนาะ โพธิสัตว์เจ้าก็เลยทูลว่า เป๋นผู้ฮักษามารดาบิดาเน่อ เฮานี่บ่ใจ้เป๋นเน่อธรรมดา ได้ฮักษา ได้ ผ่อคอยดูแลอุปัฏฐากอุปถัมภ์ป้อแม่ตังสองอยู่ป่าปู๊น พระราชาก็เลยมีความเลื่อมใสว่า เลื่อมใสจึงหื้ออภัยแก่โพธิสัตว์เจ้าและเน่อตังหลาย ป่อยหมดนะ ไขของหื้อเขาไปอยู่ต๋ามภาษาของ ต๋ามปรารถนาเขาเต๊อะนะ ไขเสนาอามาตย์ตังหลายก็ไขมันตั๋ว กวางกา ฟานกา สิงโตกา พญาเน่อตังหลาย จ๊างโขงกา ไปสู่ตี้ของใผของมันไป นี่ แล้วพระโพธิสัตว์เจ้าก็เลยหื้อโอวาทแก่พระราชา หื้อตั้งอยู่ในศีลห้าเน่อ ต้านพระราชา พญาเจ้าเมือง อันขอหื้อต้านนั้นตั้งอยู่ในศีลห้า ห้ามฆ่าสัตว์ตัดชีวิตหยัง แล้วก็ขอหื้ออยู่ในทศพิธราชธรรม 10 ประก๋านเน่อ แล้วก็ลาพระราชาออกไปสู่ป่า ไปหาป้อหาแม่ แล้วไปปฏิบัติบิดามารดา ดังวิสัชนามาก็มีด้วยประการฉะนี้ จบซะละนะ อันนี้พญาเน่อ พญาเน่อจื้อนันทริยะนะ ตี้เปิ้นเป๋นกวางเป๋นฟานเนี่ย เน่อนี่ก็คือกวางฟานนั่นนะลูกเน่อ ก็ได้จบลงไป เป๋นนิทานธรรมเนาะ แล้วก็วันพูกตุ๊ลุงจะเอานี่มาใส่แถมกำนะ อันนี้เป๋นพญาเนี่ยนะ เป๋นติดต๋ามตอนต่อไปเนาะ อันนี้เป๋นอันรายก๋านนิทานธรรมมาบอกเอิ้นหื้อกับศรัทธาญาติโยม ถ้าว่าเฮาผิดพลาดประก๋านตางใดก็ดีก็ขออภัยเน่อ แลงว่านี่ก็อันบ่ใค่เต้าใดนะ มันเหนื่อยล้าไปหน่อยนะ 6 โมงมาน่ะ ก็เลยจัดบ่จบสักกำ ก็เลยต๋อนสองก็หื้อต้านพระมหาสมชาติ ชาตปัญโญ ก็เลยปุ๋งปันถวายเวลาหื้อเปิ้นมาอู้มาจ๋า วันเดี๋ยวนี้เปิ้นเตียวเถิงไหนแล้ว เดินเถิงไหน โห ลำบากเน่อ ต้านมหาสมชาติ ชาตปัญโญ จับฝุ่นตกว่าหลวงเอ๋ย เตียวก็ดีเตียวเนาะ ตี้พักก็หายากเนี่ย อันพ่องก็ไปพักตี้ป่าจ๊า พ่องก็ไปพัก มันมีหลายตี้เนาะ เดินมัด เดิน เปิ้นเรียกว่าเดินธรรมทายาทเพื่อการศึกษานะ ก็ขอเอาใจ๋จ้วยนะ เป๋นก๋ำลังใจ๋หื้อต้านมหาเน่อนะ เปิ้นก็เตียวไปอยู่ใจ๋ๆ เอา ขอประกาศข่าวสารงานบุญสักเล็กน้อยเน่อศรัทธาเน่อ ประกาศข่าวสารงานบุญหื้อกับครูบาอาจ๋ารย์ตี้ฝากประกาศมาเนาะ เวลาตุ๊ลุงก็ โอ้ แต่ลืมเปิด ปิดโทรศัพท์เนาะ สุมาเนาะ เตือนเปิ้นโทรศัพท์มา ตุ๊ลุงมีสมาธิเนาะ ก็เลยปิดไว้ เดี๋ยวนี้ลองอย่างเปิ้น ลองเฮนเปิ้นเนาะ พระครูวรธรรมนาถเขาเนี่ย เปิ้นจะปิดโทรศัพท์ไปก่อนเนาะ ก่อนว่าจะเปิดสายเนี่ย เปิ้นก็จะเปิดสายนะ เปิ้นลองเฮนเปิ้นได้นะ เตือนเฮาอู้ โทรศัพท์มันเข้า มันก็จะอันกังวล กังวล แต่ซ้ำเตอก็ มันก็ดีอยู่สองอย่างนะ ดีก็มี บ่ดีก็มี ถ้าว่ามันดีนะ โอ้ เดี๋ยวน้องเบลโทรมาเนาะ ตุ๊ลุง มันบ่ได้ยินนะ ปิดเพลงกำเน่อ ซ้ำเตอตุ๊ลุงก็ลืมปิดเพลงไงนะเนาะ ซ้ำเตอเปิ้นก็โทรมาเนี่ย เอ้า จะได้ก็บ่ดีนะ ดีไหนก็เอาหั้นนะเน่อศรัทธาเน่อ ต๋อนนี้ไปก็ขอประกาศข่าวสารงานบุญครูบาอาจ๋ารย์นะ ตี้จะมีกั๋นต่อไป งานข่าวสารงานบุญก็บ่มีหลายศรัทธา บ่มีนัก บ่มีหลาย บ่เก่านะ ตี้จะมีก๋านมีงานเข้าไปตังหน้านี่เนาะ โอ้ ข้อความเข้ามาโลโล ก็ ผ่อในตี้แรกว่าเอาอันข่าวสารของต้านพระครูเปิ้นมีรายละเอียดเนาะ พระครูชล พระครูชลทานเนี่ย เปิ้นจะเสียศพป้อเปิ้นเน่อ คุณพ่อนวลนะ คุณพ่อนวลนี่ อัน ป้อ ดูข้อความเข้า คุณพ่อนวลนี่เปิ้นนั้น นี่โด เปิ้นอายุ 97 ปี๋นะ โยมป้อของต้านพระครู แม่นนี่ละเนาะ จะได้ประกาศหื้อเปิ้นนี่ก่อนเน่อศรัทธาเนาะ ก๋ำหนดก๋านทำบุญบำเพ็ญกุศลศพของป้ออุ๊ยหมอนนวล ติปปาละเน่อ อายุเปิ้น 97 ปี๋นะ เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ เปิ้นจะเขินศพวันตี้ 23 นี่เน่อ ไปตี้วัดแม่ฮ้อยเงิน บำเพ็ญกุศลศพตั้งแต่ 23 เถิง 26 กุมภาพันธ์ วันตี้ 23 นี่ก็เปิ้นก็เวลา 10 โมงนะ 10 โมงเปิ้นก็จะทำพิธี ถวายผาสาทสร้อยวิมานทองของป้ออุ๊ยหม่อน พระสงฆ์ 10 รูปก็อนุโมทนาเนาะ 11 โมงก็ถวายภัตตาหารเพล 13 นาฬิกาก็สวดถอนสรีระสังขาร แล้วก็เจิญไปสู่วัดแม่ฮ่องไคร้ ตี้ต้านอาจ๋ารย์พระครูชลทานพิทักษ์เปิ้นเป๋นเจ้าอาวาสหั้นลอ กลางคืนก็จะมีพระธรรมเทศนานึ่งกัณฑ์ พระสงฆ์อีก 20 รูปก็สวดมาติกานะ วันตี้ 24 วันตี้ 24 กุมภาพันธ์ก็เวลา 14 นาฬิกา หรือว่าบ่าย 2 โมง พระสงฆ์จ๋ำนวน 20 รูปนะ สวดพุทธมนต์ พิจารณาผ้าบังสุกุล แล้วก็เสร็จพิธีแล้ว เมื่อคืนมาก็ฟังเตสน์แหมนึ่งกัณฑ์นึ่งผูก พระสงฆ์แหม 20 รูปนะ สวดพระอภิธรรม พิจารณาผ้าบังสุกุลนะ แล้วก็วันตี้ 25 นี่เป๋นวันดาวันห้าง เวลา 10 โมงก็ตกแต่งห้างดาครัวตานเนาะ ฟังซอวันค่ำ 11 โมงก็ถวายภัตตาหารเพลเนาะ เวลา 14 นาฬิกา พระสงฆ์ 20 รูป สวดพระพุทธมนต์ธรรมนิยามสูตรเนาะ แล้วก็พิจารณาผ้าบังสุกุล 20 นาฬิกาก็แสดงพระธรรมเทศนานึ่งกัณฑ์ แล้วก็พระสงฆ์สี่รูปก็สวดพระอภิธรรมกัณฑ์ต่อไป ตุ๊ลุงได้ฮับนิมนต์วันตี้ 25 ก็จะไปกับต้านพระครู พระครูก็วันตี้ 25 พระครูอภิวัฒนวิกรมนะ ก็จะได้ไปตวยกั๋นหาเนาะ จะไปทำบุญ ไปทำบุญกับต้านพระครูตวย วันตี้ 26 วันสุดท้าย เคลื่อนศพเนาะ เวลา 10 โมงก็พระสงฆ์จ๋ำนวน 20 รูปนะ สวดพระพุทธมนต์ ธรรมสังคีนี แล้วก็ 11 โมงก็ถวายภัตตาหารเพล 12 นาฬิกา คือเตง 30 ก็เคลื่อนศพสู่สุสานบ้านแม่ฮ่องไคร้นะ 13 นาฬิกา บ่ายโมงเกิ่งก็พระสงฆ์ 20 รูป สวดมาติกา แล้วก็พระสงฆ์สมณศักดิ์สี่รูปก็พิจารณาผ้าบังสุกุลตี้ปากหีบศพอะนะ แล้วก็วางดอกไม้จันทน์ เป๋นเสร็จพิธีเนาะ ศรัทธาเนาะ อันนี้ก็ประกาศหื้อกับต้านพระครูชลทานพิทักษ์ อันเป๋นลูกกตัญญูเนาะ ได้ทำบุญศพป้อเปิ้นนะ ใผตี้ฮู้จักมักคุ้นกับต้านพระครูก็ดี อุ๊ยหม่อน โนน ติปปะละก็ดี ก็ไปร่วมงานกั๋นเนาะ ไปจะไปฮับสังหื้อกับเปิ้น บอก โอ้ สาธุเจ้าเป๋นร้อยนะ ศรัทธา เปิ้นเอามาวันเสาร์ วันเสาร์ วันเสาร์เนี่ย ตึงค่ำตึงคืนตึงกลางวันตวยอะเนาะ เนี่ย โอ้ รายจ่ายสูงเนาะ ศรัทธาเนาะ แล้วใผจะไปฮับสังกา ใผจะไปฮับเป๋นเจ้าภาพเพลก้ามสังกา ออกโฮงตานก็เจิญกั๋นได้เนาะ ติดต่อได้ตี้ต้านพระครูชลทานพิทักษ์เนาะ เอางานต่อไป 18 19 20 มีนาก็งานยกยอดฉัตรนะ งานยกยอดฉัตรฉลองสมโภชเจดีย์ ถวายสิ่งปลูกสร้างเสนาสนะตังหลายเนาะ แห่ครัวตานตวย แห่ผ้าห่มพระธาตุตวย กวนข้าวติ๊บตวย ตี้ม่อนศรีสองเมืองเนาะ ตี้ม่อนพระศรีสองเมืองดอยนางแก้วเนาะ ศรัทธาเนาะ ตี้ตุ๊ลุงเปิดซอของแม่ครูแสงเอ้ย สุริยมนต์ แต่เจ๊าต้นรายก๋านนะ ไปต๋ามนั้นเนาะ นะ ไปต๋ามนั้น แล้วก็ 16 ถึง 21 มีนา 65 นี่ก็งานออกเมรุพระราชทานเพลิงศพนะ ปอยล้อของต้านพระครูวรวัฒน์วิบูลย์ ครูบาบุญ กตปุญโญเนาะ อดีตเจ้าอาวาสวัดหนองหอย ตำบลป่าซาง อำเภอป่าซางเนาะ ยังไก๋อยู่ ไก๋ๆ มาจะประกาศรายละเอียดกำๆ นะ หนองหอยก็อยู่ป่าซาง ปี้น้องก็มีหลายเหมือนกั๋นเนาะ แล้วก็วันตี้ 15 เมษา ตี้วัดใหม่พัฒนาเนาะ ตำบลยางคราม อำเภอดอยหล่อ เปิ้นจะอบรมสมโภชองค์พระธาตุเหมือนกั๋น แล้วก็วันตี้ 17 นั้นก็จะยกยอดฉัตรบรรจุหัวใจ๋พระธาตุตวยนะ ในขณะตี้ว่าวัดเปิ้นตั้งมา 50 ปี๋นะ ตี้วัดใหม่พัฒนาก็ไปกิ๋นไปตานกั๋นเนาะ ต้านพระครูสถาพรพัฒนรังสีนะ ฝากประกาศมา งานออกเมรุพระราชทานเพลิงศพ 5 ถึง 10 เมษาเปิ้นเนาะนี่นะ 5 ถึง 10 เมษานี่ก็งานออกเมรุพระราชทานเพลิงศพหลวงป้อต้านพระครูกิติญาณพิสิทธิ์ ตุ๊น้าบุญเกิด กิติญาโณ อายุ 84 ปี๋เนาะ ณ ตี้วัดมะครับทองไร่ดงนะ อดีตเจ้าอาวาสวัดมะครับทองไร่ดง ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนาะ ใผจะไปเป๋นเจ้าภาพสัง ใผจะฮับอะไรหยังเป๋นหยังก็ขอเจิญได้ ติดต่อสอบถามได้เนาะ นะ ก็มีอาจ๋ารย์ประสิทธิ์ มณีวรรณ เจ้าภาพใหญ่ พร้อมด้วยคณะศรัทธาตึงหมดอะ ตึงหลวงตึงหลาย งานต่อไป 14 มีนาเนาะ 14 มีนานี่ก็งานฉลองตราตั้งเจ้าอาวาสวัดฉางข้าวน้อยเหนือนะ แล้วก็ฉลองพระฐานานุกรม ฉลองปริญญาโดยพระบดิกาไพฑูรย์ ขันติธโร ตุ๊ปี้ทูลเนาะ ตุ๊ปี้ทูลนี่ก็เป๋นเจ้าอาวาสวัด ฉางข้าวน้อยเหนือเน่อ นะ ก็ไปร่วม ใผจะไปมุทิตาจิต ไปแสดงความยินดี ช่อดอกไม้ หรือว่ากระเช้าแบรนด์ จะไปหับสัง หรือจะไปออกโฮงตานก็เจิญได้เน่อ 14 มีนานะ ตุ๊ลุงก็จะไปนอน และวันตี้ 4 มีนาแถมกำ 4 มีนานี่ก็งานประเพณีสรงน้ำอัฐิธาตุของครูบาเจ้า ครูบาสุข บวรสุขบทนะ อดีตเปิ้นเป๋นเจ้าคณะตำบลบ้านแป้น กั๋นเน่อ วัดป่าซางน้อยเน่อ ตำบลบ้านแป้น พร้อมกั๋นนั้นก็ศรัทธาญาติโยมตังหลาย เปิ้นก็จะได้ถวายตานหอสรงน้ำตวยเน่อ แล้วเปิ้นจัดภายในนะ แม่ดีสุวรรณล้อมฝากประกาศมาเน่อ วันตี้ 4 มีนาเน่อ ต๋ามกู้เติมก่อนนี่เปิ้นแข่งบอกไฟครับ โปรโตงานใหญ่เน่อนี่นะ แต่นี่ก็จัดกั๋นภายในเนาะ ศรัทธาญาติโยมตังหลายนะ เปิ้นจัดตานหอสรงตวย 2-3 มีนา แล้วก็ 4-5 มีนาก็งานประชุมเพลิงศพท่านพระครูวินัยธร จิรพล สันตจิตโตเน่อ อดีตเจ้าอาวาสวัดตาก๋าน อำเภอสันป่าตองเน่อ มีพระสงฆ์พิธี 60 รูป วันตี้ 3 หลากผาสาท หลังเป้งไปสู่สนามโฮงเฮียนตาก๋าน วันตี้ 6 ก็ประชุมเพลิงศพเน่อ ตี้วัดตาก๋านเน่อ เอางานต่อไป ศรัทธาญาติโยมตังหลาย งานต่อไปก็วันตี้ 18 เถิงวันตี้ 20 โอ้ วันนี้แล้วได้ออกก๋ำนะ ตี้ป่าจ๊าบ้านสันต้นมื้อ ตำบลสันต้นมื้อ อำเภอแม่อายนะ เปิ้นเข้าก๋ำมาตั้งแต่วันตี้ 18 เถิงวันตี้ 20 วันนี้จะออกก๋ำ จะตานส้ายตานแตนแล้วนะ ก็ไปกิ๋นไปตานกั๋นเน่อ อี่ป้ออี่แม่ถ่าอยู่ ไปตานจูตีเน่อ ไปตานจูตี จะไปตานขันข้าว จะไปตานทำก่อมทำยอย เพราะว่าเปิ้นจะเทห้องน้ำหยังเนี่ยหลายอย่างนะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหาวารินทร์นรินโท เจ้าคณะตำบลสันต้นมื้อ เจ้าอาวาสวัดสันต้นมื้อ แล้วก็ป้อเล็กณรงค์ กิติวงศ์เน่อ ฝากประกาศมา เอางานต่อไปวัดสันห้างเน่อ วัดสันห้าง ตำบลบ้านหลวง เปิ้นจะมีงานหล่อพระเจ้าตันใจ๋เน่อ สมปรารถนาประสิทธิมงคล วันเสาร์วันติ๊ด 2 วัน 19 20 มีนาเน่อ บวงสรวงก็เวลา 9 โมง แล้วก็มหาพุทธาภิเษกตลอดวันตลอดคืนเน่อ ท่านพระอาจารย์อำนาจ อัคคปัญโญ ตุ๊ปี๋จ๋าน้อย พิธาจารย์ เปิ้นฝากประกาศมาเน่อ ปี้น้องตี้อยู่ละแวกใก้เคียงนะ อำเภอแม่อาย งานบุญใหญ่เน่อ งานหล่อพระเจ้าตันใจ๋ สมปรารถนาประสิทธิมงคลตี้วัดสันห้าง แล้วก็จะมีก๋านตอดผ้าป่า สมทบทุนในก๋านสร้างซุ้มประตู๋วัดตวยเน่อ นะ ตี้วัดสันห้างนะ วันตี้ 16 กุมภา เดี๋ยวๆ 19 นี่ผ่านไปแล้วเนาะ วันตี้ 20 กุมภา โอ้ วันเนี้ยกั๋นนะเนาะ วันนี้เปิ้นจะหล่อพระเจ้าเปิดโลกเน่อ พระเจ้าตันใจ๋เปิดโลกตี้วัดร้องวัวแดงเน่อ วัดร้องวัวแดงสันก๋ำแปงเจียงใหม่ แม่ยายพรฝากประกาศมาเน่อ งานต่อไปอันนี้ก็ท่านพระครูโชติสุวรรณสอน คืนแล้วเปิ้นโทรมาก็บ่ได้ฮับสาย ขออภัยตวยเน่อ หลวงพ่อเน่อ บ่ได้ฮับสายของหลวงพ่อโชติสุวรรณสอน ทุกวันตี้ 23 ของเดือนเน่อ เปิ้นก็จะมีก๋านทำบุญอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ อดีตเจ้าวัดวัดศาลาเน่อ ก็ทุกๆ วันตี้ 23 ก็พูกวันฮือนี่แหละเนาะ เปิ้นก็จะทำบุญทำละนะ บ่าเดี่ยวนี้เปิ้นอาราธนาครูบามาอยู่ศาลาแล้วเน่อ นะ เอางานต่อไป ศรัทธาญาติโยม วันตี้ 16 เมษา 16 เมษาก็งานสรงน้ำพระธาตุวัดสันเหมิงปี๋ตี้ 2 เน่อ ปี๋ตี้ 2 ก็ตี้วัดสันเหมิง วัดของพระอาจารย์เณรหลัก พระครูนันทบุญญาเขตกั๋นเนาะ ป้อหลวง ป้อกำนันวิวัฒน์ ปัญโญยอดเนาะ แล้วแถมงานนึ่งสุดท้าย งานนี้ก็วันตี้ 23 มีนา 65 เน่อ ก็งานทำบุญฉลองอายุวัฒนมงคล เมตตาบารมีตามหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางนะ วัดพระบาทอุดมน้ำบ่อสาวาเน่อ น้ำบ่อสาวานี่เปิ้นก็หมายความว่า เปิ้นจะมีก๋านยกยอดฉัตรพระธาตุเจดีย์ในวันตี้ 23 ตวยเน่อ ศรัทธา สืบจะต๋าหลวงตวย แล้วก็คืนของสีขาวนี่ โดยก๋านนำของท่านพระครูอภิวัฒนวิกรม กับครูบาอาจ๋ารย์ตี้นักจัดรายก๋าน แล้วก็ศรัทธาตี้เป๋นคืนสีขาวก็จะปะกั๋นไปวันตี้ 22 เนาะ วันตี้ 22 นี่ก็จะมีก๋าน ทำบุญทักษิณาอุทิศถวายหื้อกับครูบาอาจ๋ารย์ คนเฒ่าคนแก่เกยกึ๊ดวัดสร้างวามาเนี่ยนะ แล้วก็จะมีก๋านแสดงธรรมโดยต้านพระครูอภิวัฒนวิกรมนะ ในวันตี้ 22 เนาะ ก็ไปกิ๋นไปตานกั๋นเน่อปี้น้องฝางนะ ใผจะไปฮับสังก็ติดต่อได้ตี้หลวงป้อเฮาเน่อ หลวงป้อเจริญอายุมาได้ 69 ปี๋ เลขงามเน่อ แล้วก็ใผจะฮับสังชุดใหญ่นั้นก็ 2,000 ชุดเล็กก็ 1,000 โต๊ะจีนก็ชุดละ 1,000 บาท ฉันได้หกตุ๋นกั๋นเน่อ เออ 10 ก็หาเนาะ ใผจะไปเปิดโฮงตานก็ดีนะ ก็ติดต่อสอบถามได้เน่อ ตี้หลวงป้อ หลวงป้อเฮานะ แล้วก็ไปพบกับนักร้องเสียงดี เสรี รุ่งสว่าง นักร้องนี่นะ เปิ้นเป๋นลูกศิษย์ของหลวงป้อเนาะ เปิ้นจะไปฮ้องเพลงหื้อป้อเนาะ เจ้าของผลงานเพลงเรียกพี่ได้ไหมนะ แล้วแถมหลายๆ เพลง ก็ขอขอบคุณเน่อ ศรัทธาตี้เปิ้นตักมาตังไลน์เนาะ เดี๋ยวตุ๊ลุงตักตังไลน์หื้อหน่อยนึ่งก่อนเนาะ คุณแม่จิรพันธ์ โมป้อ ปี้น้องบ้านไกลเน่อ ก็ไหว้สาฟังอยู่เน่อเจ้า แล้วก็โยมชื่นใจ ไพรวรรณ จากปางน้ำพุก็ฟังอยู่ แล้วก็อันนี้ อันนี้กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่นะเจ้า แม่แดงอำพร แตนดอกไม้ โดยแม่บรมมาปินตา จากหนองสมณะเน่อ อันนี้ก็ฟังอยู่เน่อ แล้วก็แม่ครูทองคำ ทิพย์วงศ์คำ จากปุ้นบ้านนั้น ศรีโบบาน บ้านขัวแขไปปุ้นนั้น เสาหินปุ้นนะ แม่ครู โยมนงยาวฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่าง จากหนองหานน้ำบ่อหลวง แม่อุ๊ยน้องตวยเน่อ แล้วก็มีแม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น อำเภอเมือง จังหวัดลำพูน แล้วก็โยมสุทธิสอนใจ นี่ในเมืองเจียงใหม่ปุ้นเน่อ โยมสุทิศ แม่ฟองคำ ติ๊บแก้ว จากบ้านไร่บ่อทองเนาะ ป่าไผ่บ่อทอง แม่ศรีนวล ศรีโจม จากเมืองฝางเน่อ เออ แม่อายกั๋นเนาะ แม่อาย แล้วก็บรึบ แล้วก็โยมปี้น้อย ยุพิน หอมมาลา จากแม่หยวก หน้าศาลากลาง โดย ปุญญธรรมโม ภิกขุ แม่โป่ง ไหว้สาตุ๊อุ้ยเน่อ โอ้ เมตตาบารมีธรรมในหลวงป้อต้านพระครูปัญญาสังฆรักษ์เนาะ พระครูปัญญาสังฆรักษ์อีกอะเนาะ พระครูปัญญาสัง โอ้ สุมาเต๊อะ สังฆการ สุมาเต๊อะ อันนี้เปิ้นก็เป๋นพระธรรมจาริกเนาะ เป๋นประธานก่อนนะ เปิ้นอยู่วัดศรีโสดา สลีโสดาเนาะ เปิ้นเกยมาวัดพระธาตุดอยน้อย อันเนี้ยก็ตุ๊ลุงยองน่ะ เปิ้นมาตักตายตุ๊ลุง ตุ๊ลุงไปไหว้เปิ้นเนาะ เปิ้นมาสั่งฉัตรอะ ต๋อนนั้นน่ะ สั่งยอดฉัตรไป แล้วก็มีแม่ศรีดาจากเวียงป่าเป้าเนาะ โยมบุญช่วยบุญผล โดยสกาย ชมรมสกาย 82 แล้วก็มีโยมตี้เปิ้นทักมาตังไลน์นะ ร้านพัฒนันด้วยเนาะ แล้วก็ศรีพันธ์ ไหว้สาเจ้า ตุ๊ลุงฟังอยู่นี่ สุนีกองบุญ โดยโยมสุมาลีใจตานะ แล้วก็มีป้อหลวงมงคลมูลชีพเนาะ ป้อหลวงมงคลมูลชีพจากหนองเงือก ปี้น้องหนองเงือกนะ ป้อหลวงรวยนะ สท เฮา แม่ครูยา กศน ต๋อนนี้ฟังอยู่นะ แล้วก็แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิงจากหนองผ้าขาว ยายไข่แก้วจากบ้านเซ้ง ตำบลบ้านแป้นเนาะ รอฟังเพลง เพลงเก่าโมนดีตุ๊ลุงนี่ เอา อันนี้เจ้าหมู่เนาะ พระครูณรงค์ ญาณสีโล อันนี้เปิ้นอยู่ปู๊นทุ่งผึ้ง ตำบลทุ่งช้าง อำเภอทุ่งช้าง จังหวัดน่านนี่ เออ วันนี้จะได้ไปเมืองน่านนะโยมเนาะ ตุ๊ลุงจะได้ไปแอ่วแล้ว โอ้ย โมน ไปในนามของวัดพระธาตุดอยสุเทพนะ ท่านพระครูบดิกาประเสริฐ ปสันโนนะ จะไปกับท่านพระครูอภิวัฒนวิกรมเนาะ เปิ้นก็จะไปแจกของ ไปนอนคืนเนาะ ไปนอนคืน โอ้ ป้อครูชัยทองขันจากหนองผ้าขาวด้วยเนาะ เจริญพรป้อครูเนาะ ตี้เปิ้นตักมาตังไลน์เนาะ ขออภัยเด้อ เจ้านี่กดวางนะ เพราะว่าเจ้าอ่านไลน์มันเสียง แล้วต๋อนนี้ตุ๊ลุงก็จะลองเปิดสาย หมดเฝ้าแล้วหลวงเอ้ย ตุ๊ลุงมีกำอู้แล้วก็จะเปิดสาย ศรัทธาได้โทรกั๋นเข้ามาเนาะ โอ้ เดี๋ยวมาใหม่เนาะ มาใหม่เนาะ ศรัทธามาใหม่ สุมาเด้อ ตุ๊ลุงมามือโวยไปหน่อย เข้ามาใหม่เนาะ เอามาใหม่ เข้ามาสายแรก เจ้าเปิ้นโทรมาใจ๋ๆ เอามาใหม่ มาใหม่ 089 955 6506 สายเจ้าเข้ามาใหม่เนาะ เจริญปอน ไหว้สาเจ้า หรือว่าไม่น้อยเดี๋ยวต่อเจ้าเนาะ แม่จันทร์ศรีนะ บ้านกอกเนาะ อุ้ย การกินรอดระวังกินกันดีนี่ อันนี้กำตอนก็หน่อยๆ นะเจ้า ชัดเจนดีเนาะ อาจ๋ารย์ แม่ขออู้นี่กำเนาะ แม่อู้บวยไปหน่อย อัน เดี๋ยวแม่จะขออู้เถิงอาวุธสองอย่างนะ เดี๋ยวนี่พระอาจ๋ารย์วัฒนาเปิ้นเทศน์นะ เปิ้นเทศน์วันตี้ 17 ตุลา 2564 นะเจ้า เดี๋ยวญาติธรรมฟังเน่อ เดี๋ยวอาจ๋ารย์จะเทศน์นะ อาจ๋ารย์จะบอกนี่ มีเก้าอย่างนี่นะ อาจ๋ารย์เปิ้นเทศน์เข้าแล้วนะ ว่านึ่ง หื้อมีความเมตต๋า สอง หื้อมีความจริงใจ๋ จะชนะใจ๋มิตรสหายและทุกๆ คน สาม ความอ่อนน้อม ชนะใจ๋คน สี่ ความเมตต๋า ซื่อสัตย์ ห้า ความซื่อสัตย์สุจริต เป๋นคนดีกับตั๋วเอง หก ความฮัก รักครอบครัว ฮักผู้มีพระคุณ เจ็ด ความเชื่อฟังพ่อแม่ครูบาอาจ๋ารย์ จะประสบความสำเร็จ แปด ความกตัญญูต่อป้อแม่และครูบาอาจ๋ารย์ และผู้มีพระคุณ จะทำหื้อเฮามีความสุขความเจริญ เก้า ความอดทนจะประสบความสำเร็จ เต้าอี้นะเจ้า เดี๋ยวฟังอาจ๋ารย์เทศน์นะเจ้า สาธุ สาธุ แม่จันทร์ศรีจากบ้านกอกเนาะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ อุบาสก ผม ปอบุญมีมาแล้ว บุญมา บุญมี ตัวเต็งได้ก็คือต๋ามสี เออ ว่านี่จดขาดแล้วกะ เมืองก๋าง วันนี้มาสายแรกอะ โอ้ ฝนมันตกกันเนาะตุ๊ลุงเนาะ เออ นั่นกะ ว่านี่ไปจ้วยงานเปิ้นตกเสียต๋อนเจ๊าอะ แล้วต๋อนแลงมาขึ้นปิ้นแดด น่าจะเหมือนเดียวกันละ ครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ ป้อบุญมีนะ ครับ ไหว้สา ไหว้สา ป้อบุญมี รัตนคำแปง ก็เดี๋ยวบุญปัน บุญธรรมจะมาละนะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง โอ้ บุญปันมาแล้ว ป้อน้อยบุญปัน โอ้ ข่าวสารก๋านมรณภาพของตุ๊เจ้านักขนาดแต๊ โอ้ นักอะ โอ้ ครูบาอาจ๋ารย์ก็ละสังขารไปหลายเน่อป้อ โอ้ ถ้าตุ๊ลุงก็ฮักษาสุขภาพพ่องเน่อ เป๋นห่วงตุ๊ลุงนะ เออ นักอะ ก็จัดฮักษาน่ะ โอ้ ฟังหาตุ๊ลุงอยู่เน่อ กราบไหว้สาครับผม โอ้ ขอบคุณป้อน้อยบุญปันนักๆ เน่อ ครับผม สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ป้อน้อยบุญปันมาก็ดีใจ๋แล้ว แม่บัวพัดเขาก้าเนี่ย โทรเข้ามาเน่อ เมืองฝาง เจริญปอน ครับ ไหว้สาครับ ลุง โอ้ เณรหลัก เณรหลักมาแล้ว ว่า ครับ นิมนต์เน่อ โอ้ พญาเนื้อนี่ก็เปิ้นก็กตัญญูเนาะ บอกกับป้อแม่ครับเน่อ เออ เดี๋ยวผมจะไปต๋าย เออ ต๋ายแตน จะไปต๋ายแตนเจ้าพญาเนี่ย แต่ว่าด้วยบุญของเปิ้นตี้เปิ้นกตัญญูอะ เจ้าพญาก็ยิงก็บ่ได้ แต่ตี้แต๊เจ้าพญาบ่ใจ้เอาไปกิ๋นไปหยังอะ ยิงขว้าง เออ เพราะว่ากึ๊ดว่ายิงแล้วม่วนคึกคะนองมือบ่ได้ ลองแม่นเนาะ หมายว่าลองแม่น เออ บ่ใจ้ว่าจะเอาไปกิ๋นไปด้อยหยังอะ ยิงคึกคะนองมัน เออ มันเป๋น ถ้าเป๋นคนเมืองเฮาว่าพายมือ นะ ลองฝีมือ พายมือ อยู่ไหนบ่ม่วน ถ้าบ่ได้ยิงบ่ม่วน เนี่ย มันไม่จะไปอี้หรอก แต่พอดีไปเจอใส่เนื้อโพธิสัตว์ก็ เออ กึ๊ดใจ๋ได้ เออ มันก็บ่มีความหมายหยัง บ่าเดี่ยวนี้ยิงเปิ้นต๋าย กั๋วบาปกั๋วกรรมอันนี้ เออ ป่อยไปเหียเน่อ ป่อยไปเหียเน่อ เนี่ย ผลสุดท้ายก็ ฮักษาศีลห้า ไปฮักษาศีลห้า อย่าบ่เอาละกั๋วอ่ะ ครับ พระโนโพธิสัตว์เจ้านี่เปิ้นบำเพ็ญบุญมาหลายกัปหลายกัล ขนาดเปิ้นเป๋นสัตว์เป๋นสิ่ง เปิ้นก็โผดหื้อคนเนี่ยละจากกรรมชั่ว เข้ามาทำกรรมดีกั๋นนักนะครับเนาะ ครับ ครับผม วันนี้ลุงจะไปไหนก่อ เออ วันนี้ไปแจกของอะ ตี้เมืองน่านปู้นนะ อ๋อ จะได้ก่อ พระครู ทางโดยสวัสดิภาพปลอดภัยนะครับ โอ้ เพราะช่วงนี้มันอากาศเปลี่ยนแปลงเนาะ เออ เดี๋ยวก็ฝน เดี๋ยวก็หนาว เนี่ย มันยังไงก็หลวงลุงเดินทางโดยสวัสดิภาพปลอดภัยนะครับ ครับผม ขอบคุณครับ ครับผม ตึงไปตึงปิ้งเนอะ สาธุ ครับผม กราบไหว้สาครับ ไปแจกของนอนคืน ผู้ก็ปิ๊กอะนะ อ้าว เจ้าบุญปั๋น บุญมี เดี๋ยวนี้บุญตันทำแล้ว ป้อบุญตัน ไหว้สาตุ๊ลุง เออ เจริญปอน ฟังนะ ป้อบุญปั๋น ป่าไร่ วันนี้เดินทางไกลกะ เออ วันนี้จะไปเมืองน่านเนาะ อ๋อ ไปแจกโค้แจกของอยู่นี่กะ ว่าไปก็แจก ว่าไปก็แจกเหมือนกั๋นนะ ตี้อันสำนักสงฆ์สว่างมงคลธรรม เปิ้นแจกผ้าห่มเน่อ โยมเจ้าภาพอะ แจกผ้าห่ม ตุ๊ลุงก็ได้มาพื้นเนาะ ครับ อ๋อ ขอบคุณป้อบุญตันหลายๆ เน่อ ฟังไปติ๊กๆ เน่อ ก็เดี๋ยวก็ ไหว้สาท่านเน่อ เจริญปอน 089-955-6506 เจริญปอน ไหว้สาตุ๊ลุงครับ อ๋อ ป้อหนานประเสริฐเนาะ ครับ ฟัง โอ้ ชัดเจนดีครับ ม่วนดีเนาะ เออ มีสาระประโยชน์ดีเนาะ คนใดมีศีลห้าศีลนี่อยู่กับตั๋ว แต่ก็ตึงเป๋นดีแต๊เนาะ อาจ๋ารย์กวางฟันกั๋นแล้ว เออ แค่สัตว์ยังมีเป๋นอันนั้นได้นะครับเนาะ นั่นกะ ครับ ฮู้จักจ๋ำศีลเมตตาภาวนาได้ครับ แม่นเนาะ แม่นเนาะ โธ่ อย่างพระอาจ๋ารย์เน้นหลักเฮานะกะ ครับ เปิ้นเน้นหลักกะ โอ้ อู้ปันเนาะครับเนาะ เปิ้นหื้อจีวิตป้อแม่โด ว่าไปต๋ายแตนป้อแม่ ครับ เฮาฟังไปหยังไปพิจารณาไปก็ตึงดีแต๊เนาะ ลุงเนาะ ดีแล้วเนี่ย พิจารณาไปเนาะ ครับ ธรรมคำสอน เออ นั่นแหละ ครับ โอ้ ขอบคุณป้อหนานหลายๆ เน่อ ครับ ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ หื้อตุ๊ลุงได้อยู่ดีเป๋นสุข อายุมั่นยืนยาว ฮักษาสุขภาพดีๆ นะครับ และ โอ้ อย่าได้โรคอย่าเบียดเบียนครับ มีความสุขความเจริญ เป๋นร่มโพธิ์ร่มไทรแก่บัวสุขาต่อไปครับ สาธุ สุนทร เอิ้นไปตางป้อหนานสุนทร บุญญสิงห์เต๊อะเน่อ ฟังอยู่ก่อ ป้อหนานสุนทร เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้ก็มีบุญแถมวันนึ่งเน่อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ไหว้พระโตยตุ๊ลุงตะเจ๊านะเจ้า เออ ดี ได้ฟังนิทานโตยตุ๊ลุง เจ้า แม่สุเกี้ยว ศิลาพรเน่อเจ้าเน่อ โอ้ ได้ฟังน้ำฟังธรรมฟังอันนิทานโตยตุ๊ลุง ไหว้พระโตยตุ๊ลุงตะเจ๊านั่นนะเจ้าเน่อ กราบไหว้สา สาธุ สาธุเจ้า โอ้ ขอบคุณแม่นักๆ เน่อ แม่สุแก้ว ศิลาพร เออ เข้ามาใหม่เน่อ เข้ามาใหม่ เออ รอมึนไปหน่อยอะ เข้ามาใหม่ 089-955-6506 เจริญปอน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอน หนองบัว ชัยปราการเนาะ หนองบัว เข้ารายก๋านแตนพระครูแล้วเดี๋ยวเนี่ย เออ อันนี้ วันนี้แตนเปิ้น แตนท่านพระครู ว่าเปิ้นอิดเปิ้นเหนื่อยวันค่ำอะ อยู่ตวยกั๋นปู้นกะ ตี้อันวัดใหม่ปู้นนะ เออ เจ้า ช่วย ฝนตกอยู่ก่อตุ๊ลุง เดี๋ยวนี้ดักไปเหย มันคือแล้วนี่ อ่อยซีๆ หน่อยนะ เออ แล้วก็อากาศมันก็ยังบ่ใจ้หนาวนะ มันก็ยังอุ่นอยู่นะ ฮ้อนอยู่ เจ้า ว่าเมื่อวานนี้ก็อากาศตกนะ โอ้ มันตกหนักเป๋นบางแห่งนะ ฝนตกเป๋นครั้งคราวอะ เจ้า ฝนตกมัน ชัดเจนดีนะตุ๊ลุง เอา ขอบคุณแม่สีทอนเน่อ โอ้ เจ้า สาธุ กราบไหว้สาเจ้า อันนี้ตั๋วแทนปี้น้องตังปู้นเน่อ ตังหนองบัว ชัยปราการ เปิ้นฟังกั๋นหลายว่าตังปู้นน่ะ ตังเมืองฝาง ตังแม่อาย ชัยปราการเนาะ ฟังกั๋นไป โพดไปตังหลายดอยปู้นลอ แจ้ห่มลอ ตังเมืองแม่แจ่มลอ แม่ขันแก้ว ฟังอยู่เออ เจริญปอน เออ เข้ามาใหม่เน่อ เข้ามาใหม่ เอ๊ะ ยังอั้นนะ หลุดไป หลุดไปเหรอ และเอิ้นไปตังปี้น้องตังต้องไฟดอยแดนแฮะ เปิ้นแย่มาบ่ได้เว้ย 089-955-6506 ตังงานปูนแถมเน่อ เหล่ายาวอะเนาะ แม่หยังก็ วงเติงอะ วงเติงอะ เจริญปอน กราบไหว้สาครูบายอง โอ้ หลวงพ่อมานี่ละ เออ ตะกี้ก็ได้ยินว่าตุ๊ลุงเขาท่านพระครูอภิวัตร จะมาวัดในห้องค่ายมาตี้ 25 เนาะ ครับ อาจ๋ารย์สมเพชร กับอันตุ๊ลุงมานิต จะปะพบต้านเนาะ ไปไหว้ไปสา ไปมอบปัจจัยไทยทาน ปู๋จาธรรม หื้อเตศน์บำรุงก้าอินเทอร์เน็ตเนาะ หลวงพ่อจะไปวันใด ไปอัน ไป ไปตี้ได้ฮับนิมนต์แต่วันตี้ 26 ครับ สุดท้ายครับ โอ้ อาจ๋ารย์ครับ วันเขินศพน่ะบ่ดีเนาะ เออ เป๋นอย่างตี้ผมต้องไปยื้อไปใจ๊เปิ้นตลอดอะ ในก๋านตี้บำเพ็ญกุศลศพของป้ออุ๊ยนวลนี่นะ บ่ ครูสมเพชรก็อั้นน่ะ เปิ้นก็ไปตึงวันน่ะ เปิ้นไปจ้วยเนาะ ครับ มันตำบลเดียวกั๋นเนาะ เออ แต่กั๋นเนาะ แม่ แต่ผมมันเฒ่าไปหน่อย จะไปยกหนักอย่างเณรเขาจัดวันนี้ก็คงจะเนี่ยบ่ได้ วันนี้ โอ้ ก็ไปปิ้งเก๊าปิ้งก้านเอาก่ะเนาะ เออ ไปนั่งไปยื้อไปใจ๊น่ะ แต่ว่ามาค่ำ ฮะ หลวงพ่อ อาจ๋ารย์สมเพชร หลวงพ่อ ครับ ก็ไปกำไม้หาเราไปปิ้นหยังวะ โอ้โห ตังเพศโฆษกเยอะ คนมากมายเยอะ ตังเพศเนาะ แม่เฮาใค่แต่ก่อนจะมีหลวงโฆษกประจ๋ำงานนี่นะ สมัยนั้นโอ้ เมินมาหลายปี๋ละ หลวงต๋ายไปตั้งก็มีแล้วนะ แล้วคนอู้เก่งๆ ตังนั้น ตังเพศ เฮาก็อู้เป๋นเตื้องเป๋นเมื่อ ถ้าบ่ได้อู้ก็บ่เป๋นหยัง อู้ก็ตุ๊ลุงยองฟังเนาะ อู้กั๋นตึงอาจ๋ารย์สมเพชรว่า อู้จะทำโฮงตานไปวันตี้ 25 พ่อง 26 พ่องนี่นะ จะเลี้ยงสงฆ์ แล้วตี้ 25 ก็จะเลี้ยงตุ๊ลุงยอง อาจ๋ารย์กัดต้องอะไร หอมปากเหรอ หอมปาก แต่ว่านี่นะ ต้านอาจ๋ารย์ประจวบ พระครูวิโรจน์อะ เลขาเจ้าคณะอำเภอดอยสะเก็ด วัดป่าไผ่บ่อทองเนาะ ไปฮ่วมพิธีตวยกั๋น เปิ้นมอบถวายฎีกาอาราธนาไปสรงน้ำพระธาตุตี้วัดป่าไผ่บ่อทองเน่อ วัดของหลวงพ่อพุทธิธรรมรักษ์นะ ใบนิมนต์มีตี้ผมแล้ว วันตี้ 17 มีนา 2565 เน่อ เดือน 6 เป๋งเน่อ ตุ๊ลุงขอจ้วยประกาศหื้อกำเน่อ ลุงจดไว้กำเนาะ ครับ เพราะว่าตั้งแต่วันพูกไปเฮาได้ประกาศเนาะ เออ สรงน้ำธาตุ นี่ก็ โอ้ ฮะ สรงน้ำธาตุเนาะ เออ ขอประกาศ จ้วยประกาศ กำตี้ 17 เป๋น ครับ น้ำธาตุ มีนาคมนี่เป๋นเดือน 6 เป๋งเน่อ ลุง เออ 6 เป๋งเนาะ เดือน 6 เป๋งเปิ้นสรงน้ำพระธาตุ เดือน 5 เป๋งวางซื้อนิพพานไปหลายวัดเนาะ บางวัดก็จัดภายใน บางวัดก็จัดร่วมกั๋นหลายวัดหลายวา แบ่งเวลากั๋นเข้าด้วยกั๋นเนาะ อยู่ระยะห่าง ล้างมือบ่อยๆ ใส่หน้ากากอนามัยด้วย 5 เป๋งวางซื้อนิพพานไปหลายวัดเนาะ บางวัดก็จัดภายใน บางวัดก็จัดร่วมกั๋นหลายวัดหลายวา แบ่งเวลากั๋นเข้าด้วยกั๋นเนาะ อยู่ระยะห่าง ล้างมือบ่อยๆ ใส่หน้ากากอนามัยด้วย มาตอนตี้บาตรปกนี่นะเนาะ ดีๆ ตุ๊ลุงเน่อ มีเมตตาธรรมเนาะ ตุ๊ลุงเนาะ ครับ อยู่ด้วยกั๋นในโลกนี้ก็หื้อฮักกั๋นแป้งกั๋นเนาะ เออ ฮักกั๋น ฮักกั๋นแป้งกั๋น ฮักกั๋นเหมือนปี้เหมือนน้องนะกะ เคารพกั๋น ผู้หลักผู้ใหญ่ อายุน้อยอายุนักสำคัญ เฮาทำความเคารพต่อกั๋นและกั๋น มันดี มันเป๋นไมตรีตี้ถูกต้องแล้วเนาะ วันนี้จะไปเมืองน่านกะ เออ จะไปเมืองน่าน ไป เออ อธิกา มันผูกปิ๊กมาแล้วเนาะ เออ ไปนอน วันนี้คืน แตนต้านพระครูไปเนาะ ครับ แบ่งเบาภาระกั๋นเน่อ ขอหื้อบุญค้ำบุญจูเน่อ ตุ๊ลุงเน่อ ครับ สาธุ ไหว้สา ครูบาหยองครับ เออ หลวงพ่อมานิตเน่อ ไหว้สานะครับเน่อ อ้าว ยายพรมาแล้ว ยายพร นมัสก๋านเจ้า เออ ยายพร ร้องวัวแดง วันนี้เปิ้นจะหล่อเหรียญ เออ หล่อพระเจ้าเน่อ ยายพร ร้องวัวแดง มา เนี่ย มันชูโซ่โซ่เนี่ย เดี๋ยวคน วันนี้เปิ้น เข้าขยะเนี่ย เออ วันนี้เปิ้นจะหล่อพระเจ้าเนาะ วันตี้ 20 อะเนาะ เจ้า เออ นะ ถ้าตุ๊ลุงก็ประกาศหื้อแล้วเน่อ เดี๋ยว จักเบิ่งเฮาก็จะโอนเข้านั่นแหละ เออ ไปโอนเข้าตี้บ่า เจ้า โอ้ ดีก่ะ ดีก่ะ กิ๋นข้าวผญาเน่อ หายเจ็บหลังเจ็บแอวเน่อ แม่ เจ้า ยายพร ว่าบ้านน้อยก็มา อ๋อ เปิ้นฮับเป๋นเจ้าภาพหยังหลายอย่างดูนั่นน่ะ เปิ้นเจ้าภาพใหญ่ดู แม่น้อย บุญยวง แซ่พันธุ์ อันนี้ก็จะไปปู๊นน่ะ แม่น้อยอะ ไปพระบาท 400 บาท เออ นั่นก็อันเปิ้น หาลูกหาหลาน พวก คือครูบาพรชัย พระพุทธบาท 400 เนาะ เจ้า ดีแล้ว ดีแล้ว ยายพร ไปตั๋วเปิ้นก็ เออ ไปเมือ ยึดตั๋วเป๋นเจ้าภาพนี่เนาะ ไป วันนี้ มีงานเนาะ งานวัดเนี่ย พูกโทรมาแล้วเน่อ อีกก่อนเน่อ อยู่ดีมีสุขเน่อ ดีละ แต่โทรมาก็ดีใจ๋ละเนาะ เอ้า เข้ามา เวลาตุ๊ลุงมีหลายอยู่เน่อ เจริญปอน เออ สาธุเจ้าตุ๊ลุง แม่เหลียว ฟัง เออ ฟังตั้งตุ๊ลุงเปิดเพลงแล้วเจ้า โอ้ ดีก่ะ เจ้า แม่เหลียวเด้อ แม่เหลียว โขงเป๊า หมู่ 11 มาแล้ว เจ้า ชัดเจนดีเนาะ อยู่ใก้สถานีแหละ ชัดเจนดีเจ้า ดีแล้ว ดีแล้ว ชัดเจน โอ้ ขอบคุณหลายๆ เน่อ แม่เหลียวเน่อ แม่โนนเขาก็ฟังเนาะ เจ้า เจ้า แม่โนนเขา แม่โนนก็ฟังอยู่เจ้า แม่โนนสุตตาคำ แม่บัวคีเขาเนาะ แล้วก็น้องตายเขา ปอถนัดเขาหลายก่ะ โธ่ บันโลงก้าเนี่ย หงเป้าเนี่ย ฟังกั๋นหลาย ฟังเนาะ เจ้า ดีเด้อ สาธุ โพสต์ปาตางานปูนโตยนะ ดอยแก้วเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนานคนยอง อุ้ยอินเนาะ เอ๊ะ อุ้ยอินเจ้า แม่สาบสะเมิง ตื่นมาฟังเสียงธรรมจากตุ๊ลุง โอ้ย มีความสุข สบายใจ๋ สบายใจ๋นะตุ๊ลุง แต่แม่สุแก้วว่านะกะ ตื่นมาก็ได้ฟังเสียงน้ำเสียงธรรมนะกะ เจ้า เฒ่ามาก็ฟังกะเสียงธรรมเนาะ แม่นน่ะ แม่นน่ะ เสียงเพลงเนี่ยบ่เกยฟังสักเตื้อเลย ฟังกะเสียงธรรมนะเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณอุ้ยอินเน้อ สาธุ สาธุ โธ่ เจ้า เอาไปสักวันนึงนะ แล้วไปเอาหาตี้วัดนะเจ้า เป๋นหยัง เอาเสียงไปตึงวันนี่ก็ดีใจ๋แล้วเนาะ เจ้า สาธุ สาธุ อ้าว ปี้น้องตางใดตะโทรมาแถมก็โทรมาเน้อ เจริญปอน เออ เข้ามาใหม่เน้อ โหล โหล เดี๋ยวๆ เข้ามาใหม่ ฮัลโหล โหล ติดแล้ว ฮัลโหล เออ ยังอี้ เออ มันมีปัญหาเนี่ย โทรศัพท์อะ เอาเข้ามาใหม่เด้อ สุมาเด้อ ตี้ตุ๊ลุงจะได้ ตี้อย่างมันน่ะ มันดังคนเดียวมันนี่ เอามาแล้ว เจริญปอน เจริญ สาธุลุง เออ เจริญปอน เจ้า ก็ไหว้สา อยู่ เจ้า อยู่ตางใด อยู่ตางใด รายงานตั๋วก่อน ฟังตุ๊ลุงอยู่เน้อ อยู่ไหน ฟังอยู่เนาะ ฮัลโหล เจ้า อยู่บ้านไหน เจ้า อยู่บ้านไหนก่อ ตุ๊ลุง แม่นตุ๊ลุงเหรอ แม่นก่ะ เออ แม่นนะก่ะ แม่นนะก่ะ แม่อยู่บ้านไหน อันนี้ตุ๊ลุงยอง อ๋อ อยู่บ้านทหารนี่ก่ะ เออ โอ้ แม่หลวงสุมา โอ้ ติดแล้ว ติดแล้ว แม่หลวงสุมา ลังกาพิน เจ้า ฟังอยู่เน้อ ก็ไหว้สา เออ เออ นั่นก่ะ ฟัง เออ เจ้า เออ ยินดีอะ แม่หลวงเน้อ เจ้า มึนนะแก เดี๋ยวมันโทรมาเนาะ เจ้า อ๋อ เจ้า ก็ไหว้สาตุ๊ลุงเน้อ บุญ ฟังอยู่เจ้า บุญฮักษาเน้อ แม่หลวงสุมา ลังกาพิน ไปตางปู๊นเนาะ บ้านนั้นของแม่พลอยมณีเขา ไอ้น้อย เจ้า นานทหารเก่า เจ้า ตุ๊ลุง ฟังอยู่เน้อ แม่ต๋า ได้โทรได้ แม่ต๋า ลองโทรแล้วก็ดีใจ๋แล้ว เออ ดีใจ๋แล้ว แม่หยังก่อ เจ้า แม่ต๋า เจ้า โอ้ ฟัง ก็ โอ้ ก็รายงานตั๋วกับแม่ต๋า แม่ต๋าในเนาะ เออ เดี๋ยวลองโทรแล้วก็ โทร แม่ต๋าใน เออ แจ้ห่มเนาะ เจ้า แจ้ห่ม ก็มันโทรมากำก่อน ตั้งแต่ตุ๊ลุงก็งง ต้องรายงานตั๋วก่อนนะ อยู่ตี้ไหน เจ้า ความจริงก็คนเก่านั่นนะ ตี้โทรมาเนี่ย อ้า กับตุ๊ลุงอยู่ ตุ๊ลุงยังพยายามหม้อฮู้จักบ่ ก็เปิ้นโทรมาตึงวันนี่ ก็เลยจ๋ำได้ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ เออ อันนี้ อัน ปอหลวงวินนะ ครับ เอียกอะ ปอหลวงวิน แต่ว่าได้ก็แต่ว่ากดเต็มเขา เออ ปอหลวงวิน สันขี้เหล็กเนาะ ครับ ฟังเน้อ เออ เออ โอ้ ฟังกั๋นอยู่เนาะ ครับ ปอหลวงวิน สันขี้เหล็ก ฝนตกอะนะปู๊นอะ ปอหลวง ครับ ขอบคุณเน้อ ยินดีหลายๆ เน้อ ครับ บุญฮักษา บุญฮักษา สาธุ อ้าว โทรเข้ามาแถม 0899556506 เจริญปอน เจ้า แม่อาย หลังกาดแม่สาว แม่จันสม เจ้า นมัสการเจ้า เจริญปอน ฝนตกวันค่ำคืนฮุ่งนี่ จุ่มเย็น จุ่มเย็นเนาะ ตกแต่ ตกว่า แต่มันตกบะๆ นะ ตก เออ ชิ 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 นั่นน่ะ จุ่มเย็น จุ่มเย็นดี กะ ไปไหนบ่ได้อะเจ้า เออ ฝนตกนี่ก็ทำหื้อหญ้างอกงามนะกะเนาะ เจ้า เจยหื้อหญ้างาม เอาเนี่ยก็ม่วนอยู่ เออ แม่นน่ะ ทุกเนี่ยม่วน แม่นน่ะ โอ้ งานบุญนักแต๊นักว่าเนาะ เออ นั่นกะ ปะโต้ กั๋นมีโควิดสำนักกะ ปล่อยล้อก็หลายนะ เจ้า ปล่อยล้อนักเนาะ โอ้ ครูบาอาจ๋ารย์เจ้าก็ เออ นั่นกะ มรณภาพไปนะ โอ้ แต่กะ ตี้พระราชทานไปก็มีหลายแล้ว แต่งาน เจ้า ต่างหากนี่แถมเอกอะ เอ้ย คนเฮาเนาะ มาเถิงจุดเถิงนี่แล้วก็ไปนะ มันก็เหมือนกับใบไม้ ก็ไปก็ไปเนาะ นักร้องก็ไปหลาย เออ ครูบาอาจ๋ารย์เจ้าก็มรณภาพนักเนาะ โอ้ แต่กะ แต่กะ ทีนี้ นักร้องก็ไป ปอครูไวพจน์ เพชรสุพรรณ สอนเพชร สอนสุพรรณ นักร้องในดวงใจ๋ตุ๊ลุงเดอะหมดอะ เปิ้นก็ไปแล้ว หื้อก๋ำลังใจ๋นะเจ้า ขอบคุณอาจ๋ารย์สมนักๆ เน่อ ตั๋วแทนปี้น้อง เจ้า หลังกาดแม่สาวเนาะ ตั๋วแทนปี้น้องแม่อายมาแล้ว อ้าว โทรกั๋นเข้ามาแถม เจริญปอน เจริญปอน กราบนมัสการครับท่าน ป้อหนานอยู่ไหน ป้อ อ๋อ ปี้น้อง ฮัลโหล ปกกย บ้านปิงครับ อ๋อ ปี้น้องปกกย อะ ครับ อันห้วยปิงเอ๊ะ ครับผม อ๋อ ห้วยปิงนี่ ตี้โทรมาแล้วนี่มันจะก้า ทุ่งหัวจ๊างอะ ครับ ปี้น้องบ้านห้วยปิง อำเภอทุ่งหัวจ๊าง อ๋อ จังหวัดลำพูนเลยครับ ทุ่งหัวจ๊าง ทุ่งหัวจ๊าง แต่กะ โอ้ ไปฟังช่องใด คลื่นไหนอะ คลื่น 104 อะ ครับ ตี้เครื่อง ฝายหินอะ นี่ก็ตี้เลยครับ สถานีลี้ครับ ตังลี้ โอ้ เปิ้นเปิดแล้วเดี๋ยวนี้ลี้อะ ครับ เปิดแล้วครับ ธรรมดาเปิ้นเปิด 5 โมงเหมือนกั๋นลูก ครับ เดี๋ยวนี้ฟัง ผมฟังตลอดครับ สถานีลี้ เดี๋ยวนี้ผม ครับ โอ้ ขอบคุณปอครูเสน่ห์เน่อ เปิดเจ๊าอี้นะเนาะ ครับ เจริญปอนปี้น้องตางเมืองลี้ ทุ่งหัวจ๊างตวยเน่อ ครับ สาธุ สาธุ ครับ ดีละ ดีละ ขอบคุณนะปอนเน่อ โอ้ ครับ สาธุ โธ่ เปิ้นว่าเมืองลี้เปิ้นเปิดแล้วนะ ปี้น้องเมืองลี้โทรมาพ่องเน่อ เจริญปอน กราบนมัสการตุ๊ลุงเจ้า ฟังอยู่เน่อเจ้า ฟังแล้วอยู่ตี้ไหน แม่หยัง แม่จันหอมเจ้า อ๋อ แม่จันหอมเนาะ เจ้า ฟังชัดเจนดีตุ๊ลุง ป่าตึง มันเต็กแล้วมันบ่ค่อยติดตุ๊ลุง ป่าตึงหลวงปู่หล้าเนาะ เจ้า กราบนมัสการเนาะ สาธุ ตุ๊ลุง สาธุ ขอบคุณหลายๆ เน่อ เจ้า โอ้ วัดป่าตึงวันนั้นนี่เปิ้นตานรถฟอร์จูเนอร์เป๋นคันแล้วนะ รถใหม่แล้วนะ โอ้ ดีแต๊ๆ ต้านเจ้าอาวาสนะ เจริญปอน ไผ โอ้ บ่ได้กดตัดเลย อุ้ยหล้ากะ เจ้า อุ้ยหล้า อุ้ยหล้า พวงสายะ ยายก็บ่ตานเปิ้นน่ะ ดงหาดนาค เต้นแล้วเหรอ เต้นแล้วเหรอ ฟังอยู่เน่อ พวงสายะ ฟังเจ้าแล้วนะ อุ้ยหล้าเนาะ ครับ ฟังตึงวันเน่อ ดีกะ ดีกะ อุ้ยหล้า กำลังใจ๋เน่อ ดีกะ ดงหาดนาค อุ้ยหล้า เจ้า ขอบคุณเน่อเนาะ แม่จะฟังเนี่ย แม่จึงบ่เต็ก เต็กมันบ่ตาน เต้นแล้วเหรอ เจ้า 96 แล้วนะ อุ้ยหล้าเนี่ย บ่โต อุ้ยหล้าปอกเนี่ย สุมาเด้อ อุ้ยหล้าบ่ได้ กำลังใจ๋เน่อ ขอบคุณเน่อ อุ้ยหล้าเน่อ แม่ฟังตึงวัน ฟังตึงวันเนาะ แล้วฟังเฮาอ่ะเดี๋ยวนี้ ก็อู้ติ๊กๆ นี่ ไม่ตอบรับเฮาเนี่ย อุ้ยหล้า เจ้า ฮะ อันอายุเต้าหื้อก่อ อุ้ย อันว่าหน่อยก็บ่ฮู้เตื้อ นั่นเต๊อะ เป๋นหยัง ถ้าฟังไว้เน่อ ฟังกั๋นเดียวก็ฟังครูบาอาจ๋ารย์แถม พระครูวรธรรมนาถจะมาต่อเนี่ย เถิง 7 โมงปู้นน่ะ เน่อ เจ้า ขอบคุณอุ้ยหล้าเน่อ อุ้ยหล้า เจ้า อุ้ยหล้า ไหว้สาเจ้า สาธุ สาธุ อุ้ยหล้า 120 เน่อ อุ้ยหล้าเน่อ แต่เตื้อก็ปี้น้ำเพชรน่ะ ไปฮับเปิ้นมาก้านี่ แล้วแม่สาพ่องก้านี่ แม่มนฤดีเขาเนี่ย เปิ้นไปฮับมา อุ้ยหล้า เปิ้นฮูมกิ๋นฮูมตาน อุ้ยหล้านะ ไปกู้ตี้ เดี๋ยวนี้ลูกหลานบ่หื้อไปตางใดเตื้อ เจริญปอน ครับ กราบนมัสการครับตุ๊ลุง ไอ้พงษ์อะ พงษ์เน่อ พงษ์ป่าช้ามันแทนครับ ผม ไอ้พงษ์มาแล้ว ไอ้พงษ์ป่าช้า ฟังอยู่เน่อ ฟังอยู่ตลอดอะตุ๊ลุง ดีกะ ดีกะ ป่าช้างบ้านแซม โอ้ ดีละ อัน เป๋นก๋ำลังใจ๋ตุ๊ลุงนักๆ นะครับเน่อ โอ้ ขอบคุณไอ้พงษ์นักๆ เน่อ ไหว้สาครับผม โอ้ สาธุ สาธุ เนาะ แล้วก็ไอ้พงษ์นี่ ไอ้พงษ์นี่นะ ไอ้พงษ์นี่เปิ้นอยู่หนองหมูอะนะ หนองหมูฟังอยู่ ไอ้พงษ์ บ้านปี้นันขังเขาเนาะ บ้านป้อกำนันสุรัญจุ่มเขียว เจริญปอน เอาไหว้สาเจ้า ยายน้อย ก็มีแบตครึ่งนึ่งก็มีตังค์ เพราะมันได้ตีมไว้นะเจ้าเนาะ เจ้า ไปลืมกำยองนะเจ้า กำๆ นะเจ้า กำยองกำเมืองลุงเริงก่อนนั้น เมื่อปางก่อนอ่าน จีนปู่ย่านา มีเอกลักษณ์ กำอู่ภาษา กำยองนั้นนา เดิมมาแต่เงา ไปสวะละ ไปสวะละนี้ สาวจีหนุ่มเฒ่า อู่กั๋นไว้เจ้ากำยอง เ ป๋นเอกลักษณ์นึ่งบ่มีสอง หื้อฮักกำยองยิ่งนัก เฮาอู้ตี้ไหนเป๋นสัญลักษณ์ หื้อดังเอกอ้างธานี เป๋นตี้เด่นชัดเด่นนักศักดิ์ศรี ว่าเฮานั้นมีเจื้อจาติเอกอ้าง โดยกั๋นสืบไป ตี้เน่อหมู่คู่ข้าง กำยองของเฮาสืบไว้ ไปละกั๋นเน่อ ลูกหลานตังหลาย ปากั๋นสืบไป อย่าได้ขวางละ จายน้อยตุ๊ลุง อุตสาห์มานะ บ่ละเน่อเจ้ากำยอง ฟังแล้วม่วนหูเน่อหมู่ปี้น้อง เฮาอู้กำยองกั๋นไว้เน่อเจ้า กำยองวันละกำเน่อเจ้า กำว่าไปซะเน่อเจ้า ก็คือภาษาแปลว่าอย่าทิ้งเน่อเจ้า ไหว้สาเจ้า สา ธุ ปี้น้องตางแม่อาย โอ้ ฟังกั๋นอยู่ หน้าหนุ่งสูงซองเฮาเนาะ หน้าคำเขาเนาะ แล้วไปลืมเน่อ 17 มีนานะ วัดป่าไผ่บ่อทอง โดยเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรัตน์ เปิ้นจะสรงน้ำพระธาตุเน่อ หกปิง หกปิง 17 มีนา เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล เดี๋ยวเอาใหม่อ่ะ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล อ่ะ เข้ามาใหม่ เข้ามาใหม่ สายแม่น้อยคำก้า อันนั้นมันเข้าบ่ได้ เจริญปอน สายคำเน่อ สายคำ เข้ามาใหม่ เข้ามาใหม่ ศรัทธา 0899556506 อีกะ เอ้า แม่เพ็ญว่าไป เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนนะเจ้า ขอบคุณตี้อันเทศน์ธรรมนะเจ้า เจริญปอน เป๋นหยัง สาธุ สาธุ ปลอดภัยเน่อตุ๊ลุงเน่อ เดินทางปลอดภัยเนาะ สาธุ โอ้ เข้ามาใหม่ เข้ามาใหม่ ไปหน่อยใจ๋เต๋อ ใจ๋ยาวให้หน่อยเน่อ 089 เอาสักสายสองสายเนาะ ขอบคุณเน่อ แล้วก็ขออนุโมทนา ขอโต้ษตวยตี้เปิ้นเต๊กมาแล้วบ่ติด ผู้ก็เต๊กมาแถมเน่อ เจริญปอน ไหว้สาเจ้า นี่ครั้งตี้สองตี้มาเน่อ อัน อาจ๋ารย์ มีใค่ถามหน่อยได้ละ ปี๋หยังน่ะ ปี๋ไปตี้เปิ้นเผาศพอายุ 97 น่ะ อ๋อ ป้ออุ๊ยหมอนนวลจ้ะ เปิ้นอุ๊ยหมอนนวล ตี้ปะละ เต้าลุงแม่เลยอะ ป้อลุงก็ 97 อะ ตึงจากเขาไปน่ะ มีตังแม่น่ะ แต่ตังอี่ปอนนี่ป๋าน่ะ 95 ว่ะ เอา ยินดี สาธุ สาธุ สายต่อไป เจริญปอน เจริญปอน สายสุดท้าย เนี่ย มันดักนี่นะ เพราะว่าอันสายเปิ้นบ่ว่าง วันนี้โทรศัพท์มีปัญหา สุมาเนี่ย ตี้เปิ้นโทรมาแล้วก็ ตุ๊ลุงกดไปแล้วก็อันไม่ตอบรับ มันนิ่มสิง โหล เจ้า เจริญปอน โอ้ โทรแต่วันนั้นบ่มองน่ะติ แม่อยู่ไหน ฮู้จักกั๋นน้ำรัดเนี่ย ก็ว่ารายงานตั๋วมากะ แม่ดวงดีกะ มันหลาย มันจ๋ำบ่ได้แหละ แม่ดวงดีน้ำรัดเนาะ จ้า โชคดีเน่อ โชคดีแม่ดวงดีเน่อ จ้า ขอบคุณเจ้า สาธุ อ้าว สมควรเวลา ขอบคุณเจ้า ขอบคุณเจ้า อ้าว ก็ขออันยกหูก่อนเน่อ ศรัทธาเน่อ ก็เดี๋ยวท่านพระครูวรธรรมนาถเปิ้นมารออยู่แล้วเนาะ ขอสุมาตี้ศรัทธาตี้เปิ้นโทรมาแล้วตุ๊ลุงได้ฮับสายนะ ก็ขอสุมา ก็เอาโอกาสหน้าเนาะ วันพัดหน้าโทรมาแถมกำเนาะ วันจันทร์พุธตอนบ่ายนี่คงจะบ่ได้เข้ารายการนะ เพราะว่าจะต้องปิ๊กไปค่ำบ่ก้ามพุธอะเนาะ พุธก็ไปปู๊นกะ ไปเมืองน่าน โทนสายก็แม่จันทร์ศรีนะ บ้านกอกนะ สายตี้สองก็ป้อบุญมี เมืองก๋างเน่อ ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง สามเณรเอาหลัก ปัญโญนันท์ วัดสันเมืองเน่อ ป้อบุญตัน ป่าไร่ เจดีย์สามยอด ป้อหนานประเสริฐ นาน้อย นาแดง จากเมืองน่านเน่อ มา แล้วก็แม่สุขแก้ว ศรีลาภรณ์ แม่ศรีทร หนองบัว ชัยปราการ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญเน่อ เปิ้นก็ฝากประกาศว่า 17 มีนาเน่อ วัดป่าไผ่บ่อทอง เดือน 6 ปิ้งพอดี เปิ้นจะมีก๋านสรงน้ำพระธาตุเน่อ ประจ๋ำปี๋ ในเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์นะ แล้วก็อาจ๋ารย์ พระอาจ๋ารย์สมเพชรเขาเนาะ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่เหลียว โข่งเป๊า หมู่ 11 เน่อ อุ้ยอิน แม่สาบ สะเมิง แล้วก็แม่หลวงสุมา ลังกาพิน แม่ต๋า แม่ตันใน แจ้ห่ม ลำปาง หลวงป้อ ป้อลุงวินน่ะ สันขี้เหล็ก จากเวียงป่าเป้า แม่จันสม มณีจักร จากหลังกาดแม่สาวนะ แล้วก็ปี้น้องปากะยอจากห้วยปิง ตุงหัวจ๊างเน่อ ป้อเปิ้นโทรมาฟังจากเมืองลี้ว่ะ แล้วก็แม่จันหอม ป่าตึง หลวงปู่หล้าเน่อ อุ้ยหล้า วงศ์สายะนี่ อุ้ยหล้า วงศ์สายะ ดงหาดนาคเน่อ ไอ้พงษ์ ปั่นแซม ป่าซาง นายพงษ์เน่อ ยายน้อย กาดนัด บ้านดอนหลวง แม่เพ็ญ ขาวเตี้ย แล้วก็สุดท้าย แม่ดวงดี น้ำลัดเน่อ มีอยู่ 23 สาย ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาเน่อ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณกู้เสียงกู้สายตี้เปิ้นโทรมาเนาะ ใผบ่ติดก็ไปน้อยใจ๋เน่อ เตื้อหน้าก็ยังมีอยู่เนาะ ต้องมีสักวัน วันเฮาต้องติด แล้วเดี๋ยวก็โทรมาตี้พระครูอภิวัตร พระครูวรธรรมนาถแถมนะ ขอบคุณกู้คืนศรัทธานี้เน่อ ตี้เปิ้นลิงก์สัญญาณรายก๋านนี้ออกไป ปะกั๋นใหม่โอกาสหน้าเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเชิญร่วมพิธีและร่วมงานบุญ งานยกยอดฉัตร ฉลองสมโภชเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง และถวายทานศาลาพระเจ้าศรีสองเมือง ตลอดจนสิ่งก่อสร้างทุกอย่าง ณ ม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เขตรอยต่อจังหวัดเชียงใหม่ เชียงราย ระหว่างวันที่ 18 ถึง 20 มีนาคม 2565 เจ้าภาพการก่อสร้างโดย คุณแม่จันฟอง กิ่วแก้ว พร้อมลูกหลาน บริษัทเพชรอินทรีทรานสปอร์ต จำกัด บริษัทเขมรัฐทรานสปอร์ต จำกัด และคณะศิษยานุศิษย์พระเดชพระคุณ พระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทอง วรวิหาร พร้อมทั้งพี่น้องประชาชนทั่วทุกสารทิศที่ได้ร่วมจิตอันเป็นกุศล พร้อมใจกันทุก ไว้เป็นสมบัติของชาวพุทธทั้งประเทศ ณ ม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว สมแล้วดังเจตนาของเถราจารย์ในอดีตสืบสานแนวคิดครูบาอาจารย์ พระเดชพระคุณ พระสุธร ปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า และพระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเชียงใหม่ กำหนดการดังต่อไปนี้ วันอาทิตย์ที่ 13 มีนาคม 2565 ขึ้น 11 ค่ำ เดือน 6 เหนือ ตานตุงสองอำเภอ ปักตุง ปักจ้อ ตั้งเจตนางานบุญตลอดทั้งวัน วันศุกร์ที่ 18 มีนาคม 2565 แรม 1 ค่ำ เดือน 6 เหนือ พุทธาภิเษกเหรียญพระเจ้าศรีสองเมือง และเหรียญแม่นางแก้ว เริ่มเวลา 18 นาฬิกา ตลอดทั้งคืน พร้อมเบิกเนตรพระเจ้าศรีสองเมือง ควรเข้าทิพย์สองตำรา สองหม้อ สองจังหวัด วันเสาร์ที่ 19 มีนาคม 2565 แรม 2 ค่ำ เดือน 6 เหนือ เป๋นวันประกอบพิธียกยอดฉัตรประดิษฐาน เหนือยอดเจดีย์ศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง เวลา 8 นาฬิกา ถึงเวลา 14 นาฬิกา เปิดโอกาสให้ประชาชนบูชาผ้าแพร บูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว เวลา 14 นาฬิกา 39 นาที ประกอบพิธียกยอดฉัตรศรีสองเมือง เจดีย์ดอยตุงจำลอง เจดีย์ดอยสุเทพจำลอง พร้อมเจ้าภาพกล่าวถวายเจดีย์ศรีสองเมือง และสิ่งก่อสร้างไว้ในพระพุทธศาสนา เวลา 18 นาฬิกา 39 นาที พระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภชเจดีย์และเสนาสนะ จนถึงเวลา 22 นาฬิกา ประกอบพิธีสวดเบิก วันอาทิตย์ที่ 20 มีนาคม 2565 แรม 3 ค่ำ เดือน 6 เหนือ งานแห่ครัวตานหัววัด จำนวน 250 วัด ในเขตอำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า และใกล้เคียง พร้อมขบวนแห่ผ้าห่มพระธาตุเจดีย์ศรีสองเมืองของสองจังหวัด เพื่อห่มเจดีย์ศรีสองเมือง ในงานมีการแสดงซอ เล่าขานตำนานดอยนางแก้ว ประวัติการสร้างม่อนพระเจ้าศรีสองเมือง และยกยอครูบาอาจารย์ในอดีตที่ร่วมคิดร่วมสร้างจวบจนถึงปัจจุบัน จากศิลปินล้านนามากมาย กิจกรรมการแสดงทางด้านวัฒนธรรมล้านนา สมโภชตลอดทั้งวัน ในโอกาสนี้นั้นจึงขอเชิญชวนพ่อแม่พี่น้องพุทธศาสนิกชนทุกท่าน ได้ร่วมพิธีดังกล่าว เพื่อเป็นการบันทึกไว้เป็นครั้งประวัติศาสตร์ เป็นตำนานสืบสานเจตนาครูบาอาจารย์สืบไป ขอถวายความเคารพครูบาอาจารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้อง